แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านเสียงธรรมก่อนหลับต๋านั้น นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ เมื่อค่ำยามคืนของวันอังคาร ทุ่ม 20 นาทีโดยประมาณ เถิง 4 ทุ่ม อันเป๋นรายก๋านธรรมบรรยาย ก็จะได้เป๋นช่วงเป๋นช่วงไป เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เบื้องแรกก็ไหว้พระสวดมนต์ เรียบร้อยก็จ๋ำเริญพระพุทธมนต์ อิติปิโส มหาการุณิโก อิติปิโส แล้วก็รัตนสูตรบางบท หื้อเป๋นมงคลแก่ตั๋วแก่ต๋นเฮาต้านตังหลาย แล้วก็จะได้เข้าสู่ช่วงแห่งก๋านฟังพระธรรมเตสนา ค่ำคืนนี้จะได้เตสน์ได้เตสนา พระธรรมเตสนาเรื่องเปตภี ซึ่งญาติโยมหลายคนตั้งใจ๋ตั้งเจตนาว่าจะได้อุทิศส่วนบุญส่วนกุศลเป๋นทักษิณานุปทาน หมายมีป้ออ้าย ครอบครัวป้ออ้าย แม่แก้วลูน อำเภอแม่ริมเป๋นต้นเป๋นประธาน ร่วมทำบุญมาจ๋ำนวน 500 บาท และโยมปี้ร้านรักสัตว์เจียงใหม่ ปี้ยุพิน พร้อมด้วยตระกูล ณ เลิก ณ ประดิษฐ์ อุทิศเป๋นทักษิณานุปทาน ปิตามารดา สัมพันธ์กัลยาณชน ทุกคนทุกท่าน จ๋ำนวน 600 บาท ก็ขออนุโมทนากับทุกคนทุกท่านเนาะ ตี้ได้ตั้งเจตนา ญาติโยมต้านตังหลายได้ฟังพระธรรมเตสนาแล้ว จะได้รวบรวมทำบุญก็ได้เนาะ เพราะอาตมาภาพจะได้รวบรวมปัจจัย จากญาติโยมตี้ได้เป๋นเจ้าภาพกัณฑ์เตสน์ กัณฑ์ละ 350 บาท จ๋ำนวนห้ากะ หกกัณฑ์ จะไปตั้งเป๋นพระยอดตานในก๋านถวายต้นสลากพัด บุญสองต่อ ญาติโยม บุญสองต่อ วันตี้ 14 กันยา ตี้คณะสงฆ์อำเภอป่าซาง วัดพระพุทธบาทตากผ้า เปิ้นจะมีก๋านกิ๋นสลากประจ๋ำปี๋ของวัดพระพุทธบาทตากผ้า คณะสงฆ์อำเภอป่าซางนี่ก็ร่วม 200 กว่ารูป ตึงพระตึงเณรไปฮับต้นสลาก เปิ้นฮ้องว่ากิ๋นสลากเดือน 12 เป็ง หรือประเพณีเดือน 12 ก็ถือว่าปัจจัยอยากเตสนาธรรมหื้อญาติโยมได้ยินได้ฟังค่ำคืนนี้ นับตั้งแต่วันนี้เป๋นต้นไปจ๋นกระทั่งเถิงวันตี้ 13 เมื่อคืน ญาติโยมฮอมกิ๋นฮอมตานก็ได้ จะตานหาแม่ 20 บาท ป้อ 20 บาท สามี 20 บาท ภรรยา 20 บาทก็ได้ ฮอมกั๋นมารวบรวมแล้วต้นละ 350 บาท จ๋ำนวนหกต้นเนาะ รวบรวมปัจจัยไปเป๋นขันข้าวขันหยังก็ได้ ญาติโยมท่านใดจะเป๋นเจ้าภาพขันข้าวก็ได้ ตี้วัดพระพุทธบาทตากผ้านะ ขันข้าวขันละ 50 บาท บางทีเฮามีโอกาสไปตานขันข้าวขันน้ำกับป้อ หื้อป้อหื้อแม่ เฮาไปทำก๋านทำงาน เฮาก็สามารถร่วมเป๋นเจ้าภาพได้ ทั้งนี้ทั้งนั้นก็ในนามของอาตมาภาพก็เป๋นประธานหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก ก็ได้ทำภาระธุระหน้าตี้จ้วยประชาสัมพันธ์ แต่คืนนี้ก็มีก๋านจัดงานธรรมสัญจรบวรเคลื่อนที่ประชาสุขสันต์ ตี้ลานธรรมหน้าวัดจ๊างก๊ำ ญาติโยมก็เต็มศาลา มากไปด้วยผู้คนในตำบลมะกอก เก้าหมู่บ้านนะ เก้าหมู่บ้าน เปิ้นก็มาจุมนุมกั๋น ภาคก๋างวัน ภาคเจ๊าก็มีก๋านจ๋ำเริญพระพุทธมนต์สืบพระราชต๋า ศรัทธาญาติโยมก็มากั๋นในทิศตังสี่ บางท่านก็เอาโฮงทานมา โยมป้อ โยมแม่ โยมปี้ โยมอ้าย บางท่านก็เดินทางมาก่อนแล้ว ปี้น้องตางเวียงป่าเป้า ท่านพระครูปฏิภาณธรรมทิน หลวงพ่อพระธาตุจอมพอเนาะ เปิ้นก็มาเป๋นพระสงฆ์พิธี เจริญพุทธมนต์สืบพระราชต๋า สิ่งละอันพันละน้อยตี้อาจจะขาดตกบกพร่องไป ก็สามารถ หื้ออภัยซึ่งกั๋นและกั๋นได้ สี่ตี๋นยังฮู้พลาด นักปราชญ์ยังฮู้พลั้ง แมงแสนตี๋นยังตกน้ำบ่อ อันก๋านแสดงความกตัญญูนี้ แสดงได้ทุกเวลา บางทีบางครั้งเฮาเกยจบโฮงเฮียนตี้ไหน เกยทำงานตี้ไหน เกยเป๋นแม้กระทั่งระดับวัด เกยเป๋นตุ๊หลวง เกยเป๋นพระเป๋นเณรจากวัดไหน บวชเณรตี้ไหน อยู่วัดนั้นกี่ปี๋กี่เดือนเนี่ย เฮามีความกตัญญู เดือนจีปี๋ใหม่ เข้าพรรษา ออกพรรษา หรือทำบุญหาป้อหาแม่ ก๋านเป๋นตุ๊เจ้าพระเณรบางทีบางครั้งก็บ่ใจ้ว่าบ่ต้องสร้างบุญ บ่ใจ้ ต้องสร้างบุญสร้างกุศล บางทีบางครั้งเฮาเข้ามาบวช เฮาเข้ามาบวช แต่เฮาบ่ได้ใจ๊ทุนทรัพย์ของเฮา เฮาอาศัยคนนั้นคนนี้บวชเนาะ อาศัยคนนั้นคนนี้เป๋นเจ้าภาพ จะบวชเมินบวชบ่เมินบ่สำคัญ แต่สำคัญตี้ว่าเมื่อเปิ้นบวชเฮาแล้ว เฮาเกยอยู่ตรงไหน อุปัชฌาย์เฮาเป๋นใผ อุปัชฌาย์เฮาเป๋นใผ ป้อแม่เฮาอยู่ตางใดเนี่ย เฮาก็มีความกตัญญูต่อท่านเหล่านั้น แสดงความกตัญญู ไปไหว้ไปสาไปสักการะปู๋จา บางทีบางครั้งเฮาเกยได้แสดงก๋ายกรรมบ่เหมาะ วจีกรรมบ่เหมาะ บางต๋นบางท่านเข้ามาบวชแล้ว ต๋อนบ่บวชก็ดีอยู่ พอบวชมาแล้วก็เป๋นแหมอย่างนึ่ง บางทีต๋อนยังบ่บวชบ่ดี บวชมาแล้วก็ดีนะ เพราะฉะนั้นสิ่งเหล่านี้มันเป๋นบุญกรรม บุญใผกรรมมัน เวรใผกรรมมัน เป๋นสิ่งตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องมีความใส่ใจ๋ สนใจ๋ แล้วก็ตรึกตรองหื้อมันหนักแน่นว่า เฮาทำอย่างอี้มันถูกก่อเนี่ย บางทีเฮาก็อายุนักแล้ว บางทีเฮาอายุปานก๋าง 45 ขึ้นไปนี่น่าจะกึ๊ดได้เนาะ มีความกตัญญูตรงนั้นตรงนี้ อย่างเฮาเกยบวชวัดไหน หลวงพ่อนั้นเปิ้นทำอะหยัง หลวงพ่อครูบานั้นเปิ้นทำอะหยัง วันใดวันสำคัญเฮาควรจะไปแสดงหยังพ่อง บ่จ๋ำเป๋นจะต้องโทรศัพท์มาถามว่าตรงนั้นอย่างอี้ จะเยียะอันนั้น จะเยียะอันนี้ จะเยียะอย่างนั้น จะหื้อไปร่วมก่อนะ ซึ่งสิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้เฮาต้านตังหลายควรจะ เปิ้นฮ้องว่า มีจิตใต้สำนึกแหมหน้อยนึ่งนะ อย่างเฮาเป๋นลูกของป้อคนนั้นแม่คนนี้ โยมคนนั้นอุปถัมภ์อุปัฏฐาก บ่จ๋ำเป๋นจะต้องบอกหื้อฮู้ว่าจะไปก็บ่ไป จะเต๋มใจ๋ไปก็บ่เต๋มใจ๋ไป บางทีบางครั้ง เฮาจะไปสำคัญตั๋วเฮาว่าเป๋นคนวิเศษวิโส ยิ่งยโสโอหัง ในขันธสันดานเฮาเกินพอดี เพราะฉะนั้นความกตัญญูยุคนี้สมัยนี้จะเป๋นแบบนี้ ป้อแม่เฮาก็ควรจะไปหาเปิ้น ครูบาอาจ๋ารย์เฮาก็ควรจะไปหาเปิ้น อย่างน้อยๆ ก็ เฮาเกยได้ถ่ายหนักถ่ายเบา วัดบ้านโฮงเฮียนเนี่ยสำคัญแก่เฮาทุกคนนะ เพราะฉะนั้นต้องมีความสำเนียกสำนึก อาตมาภาพนี้เองก็เหมือนกั๋น ได้จัดกิจกรรมงานเกิดขึ้น บางทีลูกศิษย์ลูกหาเกยบวชพระเป๊กตุ๊ อยู่ระยะไกลก็มาจ้วยกั๋น บ่ได้ต้องก๋านเงินแสนเงินหมื่นเงินล้านนะ ต้องก๋านน้ำใจ๋ใส น้ำใสใจ๋จริงซึ่งกั๋นและกั๋น เพราะทุกคนล้วนแล้วแต่นับหนึ่งตี้นี่ ไปนับสองนับสี่ตรงตี้อื่นตี้ไก๋ บางทีบางต๋นก็เป๋นใหญ่เป๋นโตนะ ฉะนั้นพระพุทธเจ้าเปิ้นก็บ่ได้ว่า พระมหาโมคคัลลามีฤทธิ์เปิ้นก็บ่ได้ว่า พระสารีบุตรมีปัญญาเปิ้นก็บ่ได้ว่า พระมหากัจจายนะเป๋นผู้อุดมไปด้วยลาภ พระสีวลีอุดมไปด้วยลาภ เปิ้นบ่ขัดขวางเนาะ เปิ้นบ่ปิดกั้นนะ เปิ้นบ่ขวางผลประโยชน์ตรงนั้นตรงนี้ ภิกษุตังหลาย พระองค์นี้เป๋นอย่างนี้อย่างนี้นะ โปรดอนุโมทนาร่วมด้วยช่วยกั๋นนะ ให้ความเคารพตั้งเป๋นเอตทัคคะ ด้านนั้นด้านนี้เนี่ย พระอานนท์เป๋นพุทธอุปัฏฐากนะ เปิ้นก็บ่ใจ้ว่าตีตนเสมอพระพุทธเจ้า อันเนี้ยเฮาต้านตังหลาย ป้อเฮาได้ทำดำเนินชีวิตมาก่อนล่วงหน้าเฮาแล้ว แล้วเฮายังจะเป๋นคนตี้นิ่งเฉย เอาใจ๋ใส่ บางท่านก็เป๋นระดับป้อคนแม่คนแล้วนะ บางอย่างยังทำตั๋วเหมือนละอ่อน เปิ้นฮ้องว่าเด็กนะ เปิ้นฮ้องว่าเฒ่าทารกเนาะ เพราะฉะ ะนั้นวันนี้ตี้วัดจ๊างคำก็ช่วง 11 โมง 10 โมงป๋ายเนี่ย 10 โมงป๋ายก็ฝนตกเหมือนกั๋นนะญาติโยม เดี๋ยวนี้แดงเดือนแจ้งส่างป่างแล้ว แต่เจ๊านี่ก็เก็บครัวเกือบบ่แล้วนะ แต่บางสิ่งบางอย่างตี้มัน นี่มันเปียะก็บ่เป๋นหยัง เก้าอี้เก้าเอ้ออย่างนี้ก็ ตี้มันจะเปียะนี่เก็บไปแต่ว่า เก็บไปแต่เจ๊าหมดละ เริ่มตั้งแต่ 9 โมงป๋ายก็มาเก็บกั๋นหื้อเรียบร้อย เสร็จเรียบร้อยแล้วก็ใก้จะฉันข้าวตอนฉันเพลน่ะนะ ฝนก็ตกลงมาเมินนักแกเหมือนกั๋นนะ เพราะฉะนั้นอันนี้ก็เป๋นส่วนนึ่งเนาะ เป๋นฟ้าเป๋นฝน เฮาผ่านไปแล้ว มันจะตกเต้าใดก็ตกเต้ากั๋นนี่นะ บ่ได้ว่าหยังละญาติโยม ผ่ามปะลำผ่ามตองนี่ก็ถือว่าใจ๊มาคุ้มค่าละ หลายก๋านหลายงาน ก็สิ่งละอันพละน้อยตี้ได้ทำบำเพ็ญมาเนี่ย เป๋นส่วนนึ่งตี้ได้แสดงความต้อนรับขับสู้ แต่ว่านี่ญาติโยมบางคนบางท่านได้หนังสือไปแล้วเนาะ หนังสือตี้ได้ไปแล้วก็ขอนำไปอ่าน อ่านทุกตั๋วหนังสือทุกตั๋วบท ตั๋วอักษร บางทีมันก็มีผิดพ่องนะ แต่พยายามอ่านหื้อมันหลายๆ รอบ รอบตี้นึ่งนะ อ่านมันผ่อเนื้อความมัน ผ่อตี้ไปตี้มา อู้เรื่องอะหยัง ช่วงตี้สอง รอบตี้สองก็อ่านเพื่อจับใจ๋ความเอาไว้ ส่วนตี้สามคือจ๋ำไว้เลยว่า เวลาเกิดปัญหาตรงนั้นแก้เป๋นกุญแจไขได้นะ คืออ่านสักสามรอบ รอบนึ่งอ่านถัวเฉลี่ยทั่วๆ ไป อ่านหื้อทั่วนะ ส่วนตี้สองอ่านจับใจ๋ความ ส่วนตี้สามอ่านหื้อจดจ๋ำไว้นะ แล้วจะนำไปใช้ในก๋านดำเนินชีวิต ก๋ำลังใจ๋ และก็ 59 ธรรมะสว่างใจ๋ตวยนะญาติโยม อันนี้ก็ได้มอบบรรณาการ ต้านตังหลายใค่ได้ ยังบ่ได้ก้า หยังก้านี่ก็ ถ้าได้ไปแล้วก็ขอหื้อใจ๊หื้อมันคุ้มค่า ได้แล้วเฮาคิดว่าเฮาได้ไปแล้ว หนังสืออย่างอื่นมันยังมีคุณค่า เพราะนำธรรมคำสอนตี้อาตมาภาพได้จัดรายก๋านเนี่ย ก็เป๋นส่วนนึ่งตี้มอบเป๋นปาฏิการะกับทุกคนตี้มีความต้องก๋านปรารถนาใค่ได้ ต้องคิดว่าทุกคนทุกท่าน หนังสือกว่าจะเป๋นมาเป๋นรูปเล่ม ใจ๊เวลาคิดหลายเดือนนะ กว่าจะออกตรงนั้นมา เปิ้นฮ้องว่าโปรโมชั่นออกมาเนี่ย ญาติโยมได้แล้ว มีความสนใจ๋ก็หยิบไปแล้ว หยิบแล้วเอาไปวางบ่ได้ก้า หยิบไปแล้วเป๋นจาใด พ่องใค่อ่านนำก็ เป๋นตี้น่าสนใจ๋ มันเป๋นตี้ดึงดูดต๋า ดึงดูดมือกำแล้วบ่ใค่วางนะ อันนี้จึงนำเสนอหื้อญาติโยม เป๋นรูป เป๋นสี พื้นสีม่วงเนาะ เขียนว่าอายุวัฒนะ 2563 2507 56 ต๋นตั๋วอาตมาภาพ ธรรมบรรณาการ ก๋ำลังใจ๋เติมสุข จงเริ่มต้นชีวิตใหม่ในแต่ละวันด้วย 59 ธรรมะสว่างใจ๋ 31 สิงหา 2563 อันนี้เอามอบเป๋นบรรณาการกับทุกท่าน ถ้าใค่ได้อย่างใดแล้วก็จบรายก๋านหรือว่างๆ ก็โทรศัพท์มาขอได้นะ 086 187 5325 086 187 5325 หนังสือนี้หนา ความหนาก็ประมาณ 192 หน้านะ 192 หน้า นี่ก็ถือว่าเป๋นหนังสือส่วนนึ่งตี้น้อมมามอบเป๋นบรรณาการกับทุกคนทุกท่าน พุทธเจ้าตรัสว่า ปัญญาชีเว ชีวิตามาหุเศรษฐัง นักปราชญ์ตังหลายกล่าวว่าชีวิตของบุคคลผู้มีปกติอยู่ด้วยปัญญาประเสริฐสุด ปรีชาญาณเป๋นดุจแสงสว่าง บ่มีสว่างใดเสมอเหมือนนำทางเหนือความประพฤติดีปฏิบัติชอบ ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ชีวิตผู้มีปัญญาประเสริฐสุดนะ ชีวิตหมายความว่า ชีวิตของบุคคลผู้มีปกติอยู่ด้วยปัญญาประเสริฐที่สุด จึงนำมาเสนอหื้อญาติโยมสาธุชนได้ทราบ เบื้องแรกนี้ก็ปากั๋นไหว้พระก่อนเนาะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ มาตาปิตโรวันทามิ กราบ คุณูปการโร วันทามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อันนี้ก็คือก๋านจ๋ำเริญพระพุทธมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ หื้อญาติโยมสาธุชนได้ฟัง ต่อไปก็รัตนสูตรเนาะ ยานีทะ ภูตานิ สะมาคะตานิ ภุมมานิ วา ยานิวะ อะตะลิกเข สัพเพวะ ภูตา สุมะนา ภะวันตุ อะโถปิ สักกัจจะ สุณันตุ ภาสิตัง ตัสมาหิ ภูตานิ สาเมทะ สัพเพ เมตตัง กะโรทะ มะนุสสิยา ปะชายะ ทิวาจะ รัตโตจะ หะรันติ เย บะลิง ตัสมาหิ เน รักขะทะ อัปปะมัตตา ยัง กิญจิ วิตตัง อิทะวา หุรังวา สักเขสุวา ยัง รัตะนัง ปะณีตัง นะโน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเท รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยะทัสสะขา สักยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมันติ กิญจิ อิทัมปิ ธัมเม รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัมพุทธะเสฏโฐ ปะริวัณณะยี สุจิง สะมาธิมา นันตะริกัญญะมาหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัฏฐะสะตัง ปัสสัทธา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยา สุคะตัสสาวะกา เอเตสุ ทินนานิ มะหะพะลานิ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปัญญุตา มะนะสา ทัฬเหนะ นิกามิโน โคตะมะสาสะนัมหิ เต ปะฏิปัตตา อะมะตัง วิไคหะรัตถา มุทา นิพพุติง ภุญชะมานา อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยะถินนะขีโล ปัทวิง สิโต สิยา จะตุภิ วาเตภิ อะสัมปะกัมปิโย ทัตถุปะมัง สัปปุริสัง วะทามิ โย อะริยะสัจจานิ อะเวจจะ ปัสสะติ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย อะริยะสัจจานิ วิภาวะยันติ คัมภีระปัญเญนะ สุเทสิตานิ กิญจาปิ เต โหนติ ภุสสะปะมัตตา นะ เต ภะวัง อะถะมะมาทิยันติ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ สหาวัสสะ ทัสสะนะสัมปะทายะ ทะยะจุ ธัมมาจะหิตา ภะวันติ ธัมมาจะหิตา ภะวันติ สักกายะทิฏฐิ วิจิกิจฉิตัญจะ สีลัพพะตัง วาปิ ยะถา กิญจิ จะตุหะปาเยหิ จะ วิปมุตโต ชะ จาปิ ฐานานิ อภาโป กาตุง อิทัมปิ สังเฆ รตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ กิญจาปิ โส กัมมัง กโรติ ปาปกัง กาเยนะ วาจา ยุทธะ เจตสา วา อภาโป โส ตัสสะ ปฏิจจทายะ อภาปตา ทิฏฐปทัสสะ วุตตา อิทัมปิ สังเฆ รตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วนะปะคุมเภ ยถา พุษิตะเข คิมหานมาเส ปฐมัสมิง คิมเห ทัตถุปมัง ธัมมวรัง อเทสยิ นิพพานะคามิง ปรมัง หิตายะ อิทัมปิ พุทเธ รตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วโร วรัญญู วรโท วราหโร อนุตตโร ธัมมวรัง อเทสยิ อิทัมปิ พุทเธ ธัมเม สังเฆ รตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขีณัง ปุราณัง นวัง นัตถิ สัมภวัง วิรัตจิตตายติเก ภวัสมิง เต ขีณบีจา อวิรุฬหิ ฉันทา นิพพันติ ธีรา ยถายัม ปทีโป อิทัมปิ สังเฆ รตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยานีทะ ภูตานิ สมาคตานิ ภุมมามิ วา ยานิ วะ อันตริกเข ตถาคตัง เทวมนุสสปูจิตัง พุทธัง ธัมมัง สังฆัง นะมัสสามะ สุวัตถิ โหนตุ รตนสุตตัง เอาละ ญาติโยม สวดมนต์หื้อต๋ามสมควรแก่เวลา ต่อนี้ไปก็จะได้เตสนาธรรมเรื่องเปตภีหื้อญาติโยมเนาะ ตั้งใจ๋น้อมจิตน้อมใจ๋หาป้อหาแม่ หาปี้หาน้อง สามีภรรยา กุลบุตรกุลธิดา เจ้าตี้เจ้าตาง ตี้เฮาได้อยู่ได้อาศัย ผืนแผ่นดิน ล้านลวง บ้านจองหอเฮือน ตี้อยู่ใหม่ ตี้อยู่เก่า หอพัก ตลอดจ๋นยานยนต์พาหนะตี้เฮาได้อาศัย ขึ้นล่องท่องเตียว ไปก๊าไปขาย ไปเหนือไปใต้ ก็ขอหื้อตั้งเจตนาปรารภหื้อดี ฟังน้ำฟังธรรม น้อมนำเอารสแห่งพระธรรมเตสนา ไปอุทิศหาเขาเหล่านั้น ปี๋ละนึ่งเตื้อเนาะญาติโยม ตั้งใจ๋ฟังพระธรรมเตสนาเนาะ เรื่องเปตภี อุทิศส่วนบุญส่วนกุศลแก่ผู้วายชนม์ มีป้อแม่ ป้อเกิดแม่เกิด เทพบุตรเทวดา ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข อะถะโข ภะคะวา ราชะคะเห วิหะรันโต กุสะละธัมมา ญาติเปตา ลัมภะทะ ลัมภะ ลัพพาตีติ สาธะโว ดูราโสตุจะนะ สัปปุริสะตังหลาย ตังตี้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุ FM 104.50 วัดฝายหิน ตำบลสุเทพ วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104 แห่งนี้แหละนา หมู่เฮาเหล่าเจ้าข้าตั้งอกตั้งใจ๋ จั้งโสดาปราสาท จุใหญ่น้อยจายญิง ปากั๋นสนำจ๋ำจื้อไว้ และจุมนุมกั๋นสันนิบาต ต๋ามเกหสถานบ้านจอง จุ่งตั้งปราสาทหูนาฟังธรรมเตสนา หื้อปากั๋นสนำจ๋ำจื้อไว้ในมโนทวารวิถีจิต แล้วนำไปพิจารณา หื้อถ้วนถี่ อันจักเป๋นมรรควิธีหนตางไต่ปฏิบัติเข้าใก้เนรปาน แก่ตนและผู้อื่น อย่ามัวเมาสนุกจมจื้น หกตื่นเต้นประมาทลาสา หื้อมีกตัญญูตาหมั่นกึ๊ดเถิงหายังป้อยังแม่ญาติกาครูบาอาจ๋ารย์ ฝูงอันอนิจจตายกาย อนิจจอาก๋านต๋ายไป อัตภาพจากเมืองคนในต๋นเมื่อเกิด ไปสู่ปรโลกไปนา อันบุญก๋รรมบาปกาหากนำไป ต๋ามคติวิสัยแห่งใผมัน อันเขาได้กระทำไว้ปางก่อน จักได้ซ่อนตวยต๋ามต๋น คันได้กระตาธิก๋านแห่งกา ก็จักนำไปเกิดสวรรค์จั๊นฟ้าเลิศเมืองสวรรค์ ปุคคละผู้ใด ได้กระทำอกุศลกรรมวิบากไว้ม้อยมาก อันกรรมวิบากอันนี้เล่าก็จักนำเอาต๋นตั๋วเข้าไปเกิดตี้นรกเดือดอบาย เหตุว่าเจตนากายเป๋นตั๋วกรรม จักนำหื้อไปเกิดต๋ามก๋ำเนิดยถากรรม ข้อสำคัญคือเวลาจักต๋าย ดับขันธามรณา กันใดกระทำบุญกุศลาส่วนบุญไว้มาก ก็อาจจักมีสติขวาดฮู้ตางดี หื้อได้หันวิถีตางเตียวไต่ หื้อเข้าไปสู่ห้องจั๊นฟ้าเลิศปายบน กันปุคคละคนใดมีอกุศลกรรม ได้กระทำบาปไว้มาก กรรมอันนั้นหากจักนำมา หื้อมีจิตสะลำประหลาด ยุยังหื้อได้กึ๊ดเถิงบาป หาเถิงหาตางบาปอันต๋นได้กระทำมา เพราะเจตนาต๋นเป๋นเหตุ ต๋ามดั่งพระเตสน์เตสนา ว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดูกราภิกขุตังหลาย บาปบุญกรรมอันใดย่อมสำเร็จแล้วโดยเจตนาเก๊าแห่งใจ๋ อันกรรมนั้นย่อมจะจ้องจักนำไปเป๋นเหตุหื้อได้ไปตกห้องเขตอบาย บุญกรรมตังหลายย่อมนำไปสู่จะผู้คู่ยิ่งใจ๋ เหตุนั้นเฮาต้านตังหลาย บ่ควรประมาท หื้อมีสติขวาดฮู้เถิงความต๋ายตุ๊กอย่าง ตุ๊กเจ๊างายเย็นค่ำ หื้อได้พร่ำหมั่นกระทำบุญ หื้อตานฮักษาศีล ฟังธรรมเมตต๋าภาวนาไปอย่าขาด หื้อได้หยาดน้ำนา หยาดน้ำหมายตานอุทิศกุศล หื้อแก่วงศ์วานญาติกาอันผู้อันมรณาไปสู่ปรโลกปายหน้า กันเขาได้ตกถอยจ๊าอยู่ในห้องแห่งละอบาย หื้อเขาตังหลายได้ป๊นตี้ยาก ได้ออกจากตี้ผาน ได้สู่สุขสำราญโดยอำนาจกุศล หื้อได้นำต๋นเข้าไปเกิดตี้จั๊นฟ้าเลิศตาวติงสา ได้จื้อว่าหมู่เรารา มีกตัญญูตา เผื่อแผ่ตอบแตนคุณหื้อป้อแม่และญาติกาตังวงศา ครูอุปัชฌาย์อาจ๋ารย์ ต๋ามดั่งพระทศพลญาณได้เตสนาแก่พญาพิมพิสารในอดีตกาลปางก่อน ต๋ามบทบาทถ้อยพระบาลีอันมีมาแต่เก๊า เปื้อหื้อหนุ่มเฒ่าได้สดับฮับฟัง หื้อปากั๋นบำเพ็งธรรมไปอย่าขาด อย่าได้ประมาท ลาสา แต่ตีเตกาเลกาละ เมื่อพญาพิมพิสารอยู่สถิตสำราญไสยาสน์ นอนในผาสาทพางกา รัตติยาใก้ก๋างคืน จักดาใก้รุ่ง ต้านก็มากึ๊ดคงคะนึงหาเถิงป้อแม่และญาติกาฝูงอันมรณา ไปสู่ปรโลกปายหน้า ว่าเขาเจ้าข้าได้เสวยสุขอยู่ในจั๊นฟ้า หรือว่าได้ทรงทุกข์ยากอยู่ในอบายนั้นจา กันพิจารณาไปต๋ามเหตุก็ฮู้แจ้งเจตในหฤทัยว่า ปุคคละผู้ใดดับขันธ์ไปก็จักได้เถิงสุขและตุ๊กข์นั้นก็แล้วแต่กรรมสองประก๋าน จักติดต๋ามตวยไต่บ่เว้นไว้แต่คนใน ปุคคละผู้ใดได้กระทำกรรมอันผาเสริฐกุศละอันเลิศนั้นจักนำมาเกิดตี้จั๊นฟ้าเลิศปายบน กันใดกระทำอกุศลกรรมวิบากไว้มาก ก็เตี้ยงจักได้ไปสู่อบายจะแลนา กาละนั้นพญาพิมพิสารก็มากฎหมายก๋านดูแหม แม้นว่าฝูงญาติกาแห่งตนได้กระทำบาปไว้ ก็เตี้ยงว่าบ่ได้ป๊นจากบาป กูจักกระทำดั่งฤๅจา พญาก็มาคะนึงใจ๋ตนบ่ขาด ก็ขวาดฮู้แจ้งในหฤทัยว่า ปุคคละผู้ใดจักเหนือกว่าพระพุทธเจ้าเตี้ยงบ่มี ปาโตวะ กันรุ่งแจ้งมาแล้ว พญาต๋นแก้ว ก็หื้อแต่งดายังโภชนะอาหารก็พร้อม โดยบริวารมวลหมู่ก็เสด็จเข้าไปสู่เวฬุวนาราม อันเป๋นสถานตี้แห่งพระทศพลญาณ ยอมือสานก้มกราบ น้อมอภิวาทวันตาว่า นะโมตัสสะ ภะคะวะโต ตราบเถิง สุปฏิปันโน สุดยอดเป๋นปริโยสาร แล้วก็นั่งอยู่บนอาสนะ จึงปุจฉาถามความปริวิตกกับพระผ่านแผ้ว เปื้อหื้อแล้วแก่ความสะหลั่งสงสัยว่า ข้าแด่พระพุทธเจ้า ผู้ทรงพระคุณอันประเสริฐล้ำเลิศ ยิ่งกว่าคน เป๋นตี้ไหว้ตี้สาแก่คนและเทวดา ต๋ามมีโสภาคยะอันโลนอันเลางาม ขอนิมนต์พระภูบาลจุ่งมีมหากรุณาผายโผด เตสนาหื้อแจ้งโสตยังสังลังสังกา ผู้ข้ามีปริวิตกเถิงป้อแม่และญาติกาตังหลาย ฝูงอันจุติต๋ายจากเมืองคน นำเอาต๋นไปสู่ปรโลกภายหน้า ผู้ข้ามายินกึ๊ดหา ฝูงญาติกาแห่งผู้ข้า ลางพ่องก็มีผญาปัญญาฉลาด เจื้อนักปราชญ์บัณฑิต กระตำสุจริตกรรมอันมาก กันเขาดับจิตจากอันเป๋นคน ก็เตี้ยงนำต๋นไปเกิดจั๊นฟ้าเลิศตาวติงสา ลางพ่องบาลาหยาบจ๊า ก็กันกรรมบาปกามากระตำนำไปเป๋นเปรตวิสัยอสุรกาย อยู่ในอบายตังสี่ มีนรกเป๋นต้น เขาก็เตี้ยงบ่ได้ป๊น ดีหลี จักกระตำสันใดดี และเปื้อหื้อเขาได้ป๊นจากตี้ตุ๊กข์ แล้วได้เสวยสุขในเตวโลกนั้นจา ขอพระพุทธาจุ่งเตสนาผายโผดหื้อเป๋นประโยชนะแก่ผู้ข้าตังหลายแด่เต๊อะ ภควา อันว่าพระพุทธเจ้าต๋นเป๋นเก๊า เป๋นต๋นปิ่นเกล้าติโลกาจารย์ ได้ยินกำถามดังนี้ จึงไขขะอูบแก้วจี้เตสนาว่า ดูรา มหาราชะเจ้า ต๋นเป๋นเจื้อกษัตริย์รา ต๋นเป๋นนายกาผู้ผาเสริฐ มีศรัทธาล้ำเลิศในศาสนา ถ้อยกำอันมหาราชะมากล่าวนี้นา เป๋นคุณาลังก๋าร มีประโยชนะสุขุมาล ถูกต้องต๋ามก๋านแบบเบาแห่งโพธิสัตว์เจ้าตังหลาย จุ่งได้ขงขวายกระตำกตัญญูต๋าตอบแตนคุณ มีต๋ามารดาและญาติกาฝูงอันมรณาต๋ายจาก แม้นเขาได้ตกตุ๊กข์ยากไร้ประก๋านใดก็ดี ขอหื้อมีศรัทธาเป๋นเลื่อมใสใส่คุณพระไตรแก้วเจ้าสามประก๋าน กระตำบุญหื้อตานไปต๋ามแต่ได้ อุทิศผลแผ่บุญนาแผ่ไปหายังฝูงญาติกา จื้อว่าได้มาตอบแตนคุณแห่งฝูงญาติกาตังหลาย ปุคคละผู้นั้นนา ได้จื้อว่าเป๋นนักปราชญ์ ก็มีศรัทธาเลื่อมใส ฮู้ฉลาดด้วยปัญญาปริปุณณา ไปด้วยอริยทรัพย์เจ็ดสิ่ง เป๋นเข้าของอันดียิ่งล้ำนักนา ก๋านอันมหาราชะเจ้ากึ๊ดคะนึงเติงหายังฝูงปิตามารดาและญาติกาตังหลาย อันจุติต๋ายไปสู่ปรโลกเบื้องหน้า กันเขาได้ตกถอยจ๊า อยู่ในอบาย ใค่หื้อเขาตังหลายได้ป๊นจากตุ๊กข์ หื้อเขาได้เสวยสุขเสถียร จุ่งมีศรัทธาเปียรเลื่อมใส ตกแต่งจตุปัจจัยตังสี่ มีผ้าจีวระภิกขาหารมาถวายเป๋นตานแก่อริยสังฆเจ้า เจื้อโคตรเหง้าสาวกา แล้วอุทิศบุญไปหาฝูงญาติกาปี้น้อง อันไปตกอยู่ห้องอบาย หมู่เขาตังหลายก็จะได้ป๊นจากตุ๊กข์ แล้วได้เสวยสุขอยู่บนจั๊นฟ้าตาวติงสา ด้วยกุศลนาบุญอันผู้มีผญาหากได้มากระตำนี้แลนา ก็มีผละอานิสงส์หาสังจักมาเปรียบเทียมบ่ได้ แม้นว่ามหาพรหมมีปัญญาติ๊บได้ 9000 ต๋น บ่อาจจักนับผละผลอานิสงส์นั้นได้ เสวยสุขอยู่บนจั๊นฟ้าตาวติงสา โดยกุศลนาบุญอันนี้นา ผู้มีผญาหากได้กระตำนี้แล้ว ก็มีผละอานิสงส์หาสังจักมาเทียมเตียบบ่ได้ แม้นมหาพรหมมีปัญญาติ๊บใน ก็อาจจักนับผละอานิสงส์นั้นได้ เต้าเว้นไว้แต่ตัวพระตถาคตะต๋นเดียว มหาราชะเจ้า ส่วนฝูงเปรตนรก กันว่าตกมาเถิงเดือน 12 มาไคว่ ก็เถิงกาละตาน ตานได้มาเกิด จ่ายมภิบาลก็ตอดอนุโมทนา อนุญาตปลงป่อยหื้อสัตว์นรกตังหลายได้มาเยี่ยมก๋าย เข้ามาหาฝูงวงศาปี้น้อง ในโขงเขตห้องเมืองคน เปื้อออกมาฮับเอาบุญกุศลบุญตานแห่งญาติกา อันได้อุทิศนาบุญไว้ถ้า เปื้อบ่หื้อเขาได้อ่อยนาปิ๊กป๊อกกลับคืนไปสู่อบาย กันฝูงเปรตตังหลาย ขึ้นมาฮอดรอดเถิงห้องเมืองคนแล้ว ก็รีบผายแผ้วไปเซาะสอดแสวงหาฝูงเหล่าญาติกาปี้น้อง อันอยู่แห่งห้องเมืองคน เปื้อหวังจะได้ฮับเอากุศลผลบุญปาหื้อต๋นได้ป๊นจากเปรต ออกจากเขตห้องอบาย ส่วนเปรตฝูงอันเป๋นปิตามารดาอยู่ปู่ย่าตายายก็รีบแล่นผาผายไปสู่ ไปยังฝูงขกูลหมู่จุมลูกเต้า ฟั่งไปหาหลานเหลนตังหลาย ส่วนเปรตฝูงเป๋นลูกเต้าเหล่าหลานเหลนก็ฟั่งลุกแล่นไปหาปิตามารดาปู่ย่าตายายแห่งใผมัน แล่นสับสนสับสอด พับทุกสลอกสถานแห่งห้อง เปรตฝูงน้องก็แล่นไปหาปี้ ส่วนเปรตผู้ปี้ก็แล่นไปหาน้องยังตี้แห่งห้องเกหา ส่วนเปรตสามิกาก็ไปเซาะหาภริยาเมียเก่า ส่วนเปรตฝูงภริยานั้นเล่า ก็ไปเซาะแสวงหาฝูงผัวเก่า พับไขว้เล่าไปมาต๋ามเกหาและห้องก๋องน้อยใหญ่ แล่นพับเลียบไขว้ไปมา ในวัดวาอารามยังตี้แห่งห้องเกหา ส่วนเปรตภริยาก็ไปเซาะหาภริยาเมีย พับศาลาโรงอุโบสถ เพื่อประโยชน์อันใค่ฮับเอายังส่วนบุญตานหื้อได้ป๊นจากตางเปรต พ่องก็ได้สำแดงเพศอสุรกาย ส่วนฝูงเปรตตี้ได้ปบใส่ฝูงญาติกาเขาก็ปากั๋นฮู้จักคุณป้อคุณแม่ มารดาญาติกา แล้วได้มากระตำบุญไหว้ทากั๋น เขาได้มาฮับเอาแล้วดังอั้น ก็กลับเปตนาสู่จั๊นฟ้าสวรรค์วิมานแบน ส่วนเปรตฝูงเนาะบ่ได้ปะหันยังญาติกาฝูงหาศรัทธาบ่ได้ ลวดบ่ได้ฮับส่วนบุญกุศล ก็จักเดินเววนเซาะสอด พับรอดห้องไปมากระตำสัญญาต่างๆ หื้อปี้หื้อน้องเขาจาวบ้านได้ยินได้ฟัง บางพ่องก็เข้าไปนิมิตกำฝันบ่าบอกหื้อคนปงปันได้ฮู้ พ่องก็ไปสู่ครูบาอาจ๋ารย์ ต๋นมีกรรมฐานเคร่งครัด ต๋นเพ่งโดยพรหมวิหาร แล้วบอกอาก๋านตุ๊กข์ๆ ยากๆ อดกลั้นอดอยากอาหาร เป๋นตุ๊กข์พานลำบาก ว่าขอหื้อบอกหมู่ญาติปงปัน พ่อขอรีบกระตำบุญหื้อตานมาหาพ่องเต๊อะ ว่าอั้น และเปรตลางพ่องก็เซาะสอดดันไปมา กั๋นปะใส่กั๋นก็จ๋ำจ๋ากั๋นว่า ต้านตังหลายเหย ยังได้ฮับส่วนบุญกุศลใดพ่องจา ฝูงญาติกา วงศาแห่งต้านกระตำบุญมาหาพ่องแล้วกา เปรตลางพ่องก็จ๋าตอบว่า ตูข้าก็ได้ฮับแล้ว ว่าอั้น ลางพ่องก็ตอบไปว่า ตูข้าก็ยังบ่ได้ฮับสังสักสิ่ง ของกิ๋นของบริโภคตี้นั้น เปรตฝูงอันบ่ได้ฮับส่วนบุญกุศลบุญตานก็มีความเววนฮ้อนใจ๋ ว่าจักกระทำสันใดแล้วเล่าจา ตั้งแต่ข้าออกจากนรก จวนจักดาเถิงเวลาหมดเขต เหตุว่ากรรมปายหลัง เฮากระตำไว้มากนัก วิบากอันนั้นหากมาเกิ้งมาบัง บ่หื้อปะยังปี้ยังน้อง ลวดได้ตุ๊กข์โศกต้องเวทนา บัดนี้เฮาหาตี้เปิ้งอาศัยบ่ได้ เหตุบ่ได้กระตำบุญไว้ในเมืองคน บ่ได้กระตำกุศลสักหยาด แม้นว่าตนใส่บาตรฮักษาศีลฟังธรรม บ่ได้กระตำกรรมอันดีสังสักสิ่ง เปิ้นกิ๋นก็บ่ได้กิ๋น เปิ้นตานก็บ่ได้ตาน เปิ้นเมตตาภาวนาก็บ่ได้กระตำ บ่ได้บวชในศาสนาแห่งพระพุทธเจ้า บ่ได้ยกลูกเต้าบวช ลูกเต้าเหล่าหลานได้มาบวช เหตุดังอั้นจึงลวดมาเป๋นเปรตเสวยตุ๊กข์เวทนา ฝูงญาติกา ก็ซ้ำมากึ๊ดฮอดว่าเฮาก็ต๋ายละตอดสัมปติ ละหื้อเขาสืบแตนมา เขาก็ซ้ำเป๋นคนปาลาหาผญา บ่ได้ฮับสัมปติเฮาไว้แล้ว บ่กระตำบุญตวยหา อโห วัตตะ โอยหนอ เป๋นตุ๊กข์แต๊แลหนอ สังเฮามาปอแล้ว ผลดั่งอี้ยิ่งกว่านี้ เฮาจักกระตำสันใดเล่าจา ส่วนฝูงเปรตสามิกาและภริยา ต่างก็มาจ๋าจ๋า จ่มจ่ม ซ้ำซ้ำ แซ้มแซ้ม หื้อแก่หมู่อันได้ร่วมอยู่ห้องตวยกั๋นในเมืองคน เมื่อก่อนนั้นแลนา สัพเพ จนา ลางพ่องได้ต๋ายจากกั๋น ก็ยังมีใจ๋ห่วงข้องเป๋นตุ๊กข์โศกต้องอาลัย ฮู้กึ๊ดใจ๋กระตำบุญไปหา ลางพ่องนั้นนา บ่ห่อนถามหากั๋นดับขันธา ต่างคนก็ต่างไปแสวงหาผัวใหม่เมียใหม่กั๋นได้แล้วก็ลวดบ่กึ๊ดลอดจ๋าเถิง ป้อยว่ามาลืมกึ๊ดเถิงหายังกุณบุญ ซึ่งกั๋นและกั๋นตี้ได้ร่วมกั๋นก่อสร้าง กั๋นมาเมื่อก่อน จ๋ำพวกนี้นาเป๋นคนอันธพาลา แม้นว่าได้ใหม่แล้วก็ลืมคา อันเป๋นคนพาลา แวะหาผญาปัญญาบ่ได้ เพราะหลงอยู่ในอำนาจตัณหา ลางพ่องมีกตัญญูต๋า กึ๊ดเถิงหาเป๋นเตื้อ บ่มีใจ๋ ยังบ่มีใจ๋ใฝ่เอื้ออาลัย ยังฮู้กระทำบุญไปหาต๋ามกาละเวลาเดือนไหนและปี๋ไหน ละเตื้อลางพ่องนั้นบ่ขาดสักวัน แม้นว่าได้ใหม่แล้วก็ยังกึ๊ดใจ๋ใฝ่ฝันเถิง มีความร่ำเปิงหาเป๋นเตื้อ มีใจ๋ใฝ่เอื้อ เป๋นเวลาจึงจากั๋นด้วยลูกเต้า หาว่าฮู้สูเจ้าหมั่นตานขันข้าว หื้อป้อแม่สูเจ้าพ่องเต๊อะ ว่าอั้น สัพเพเปตา อันว่าเปรตฝูง แสวงหาส่วนบุญกุศลบ่ได้ก็ปากั๋นจา มาจ๋มมาซามว่าข้า หาตี้เปิ้งอาศัยบ่ได้ กั๋นเถิงวันก๋ำหนดมาไขว้ ก็จักไปกลับไปสู่นรกตี้เก่า จะได้เสวยตุ๊กข์แถมเล่า แถมเหิงเมินนานประมาณว่าได้ 500 จาติ ต๋ามกรรมวิบากอันได้กระทำมา เปรตตังหลายก็ปากั๋นจ๋มจ๋มซ้ำซ้ำด้วยกรรมนานา หื้อฝูงญาติกาลูกเต้าและเหล่าหลานเหลนตังหลาย ด้วยปริยายหลายประก๋าน มีเมื่อเขาตังหลายบ่มากระทำบุญ มาฮอด บ่กึ๊ดฮอดเถิงหา เขาก็อยู่แห่งห้องเมืองคน จั้งบ่มีความประสงค์จงใจ๋ บ่กึ๊ดใค่กระทำบุญมาหาเขา ฝูงนี้นาป้อยพาลาบอดใบ้ หันว่าได้สืบแทนเข้าของแห่งต้านไว้แล้ว บ่ซ้ำบ่ได้กระทำบุญนามาหา เขาเป๋นคนอกตัญญูตา บ่ฮู้จักคุณ ขกูลวงศาและคณาญาติ ส่วนฝูงเปรตอันเกิดในอบายตังสี่ เกิดในนรก ส่วนนรกแหละ เกิดในรุกขเทวดา เป๋นเตวดาฮักษาต้นไม้ เป๋นเปรตเตปะไท้เมืองสวรรค์ ก็เอากั๋นมาประสุมจุมนุมกั๋นในสักกะจุมพูทวีป ต๋ามจรีตก๋ำหนดประเวณีเดือน 12 ในละเตื้อ มนุสสาภิ อันว่าคนตังหลาย ศรัทธาหยั่งเจื้อ มีใจ๋ใฝ่เอื้อแล้วแก้วสามประก๋าน ปากั๋นกระทำบุญหื้อตาน ฮักษาศีลฟังธรรมทุกวันไปไจ้ๆ เว้นไว้สักเตื้อ ดังอั้น ญาติกาโย ส่วนว่าญาติกาตังหลาย ฝูงอันต๋ายเป๋นเปรตได้ทรงทุกขเวทนา 500 จาติเถิงนาน ไว้ได้นำว่าได้มาแบ่งบุญส่วนบุญส่วนกุศลหื้อเป๋นศีลเป๋นตานแล้ว กลับก๋ายเป๋นเปรตนา เป๋นเตวบุตรเตวดาก็มีแล อันว่าเตวบุตรเตวดาอันอยู่แห่งห้องฟ้าเมืองบนก็ลงมาเอาต๋นเตวดาฝูงปี้น้องหื้อได้อยู่แห่งห้องสวรรค์ด้วยเตจะบุญญากรรม กระทำบุญผายแผ่หื้อรอดแก่ญาติกา กตัญญูตาเผื่อแผ่แก่ขกูลวงศา ป้อแม่ก็มีวันนั้นแล พญาพิมพิสารได้ฟังธรรมเตสนา ก็มีหฤทัยผ่องแผ้วยินดีแล้วก้มกราบอัญชลีไปสู่สถานตี้อยู่แห่งต๋น กั๋นมาฮอดแล้ว ก็หื้อตกแต่งดายังข้าวจ้ำโภชนะอาหาร มีองค์ก๋านหื้อแก่เสนาอามาตย์ ออกป่าวประกาศแก่จาวประชาราชเขียขอบขัณฑสีมา มีศรัทธาหื้อตกแต่งดาปัจจัยตังสี่ กั๋นเถิงวันรุ่งเจ๊าก็พร้อมด้วยบริวารมวลหมู่เข้าไปสู่พระสัพพัญญูเจ้า ก็ถวายข้าวภิกขาหารกับตังบริวารพร่ำพร้อม ยอยื่นน้อมถวายตานแก่พระผู้บานพุทธเจ้า พร้อมด้วยเหล่าอริยสาวกะ โมขีนาว่า นะโมตัสสะ ตราบต่อเต้าเถิงปาย แล้วก็ยอถวายด้วยบทว่า อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ เป๋นต้น หื้อท่านตังหลายมีความพร้อมกั๋นผาถนาเอากำนี้แล้ว ก็แล้วอุทิศส่วนบุญส่วนกุศลแก่ญาติกาฝูงอันต๋ายไปสู่ปรโลกภายหน้า กั๋นพระพุทธเจ้าฉันแล้วก็เตสนาธรรมว่า ธัมมัง วะ ธัมมะวะรัง พุทธาติ ปุคคละผู้ใดมีใจ๋ใส่ศรัทธาเลื่อมใสได้สร้างอารามกุฏิวิหาร ศาลากว้านตาน อาศรมโฮงปัจจัย โรงอุโบสถทั้งไก๋และใหญ่ สร้างหนตางเป๋นสาธาร มีศรัทธา ตานตุงจ้อฉัตรกระบัดวี ตังผ้าอาบน้ำฝน สบงจีวร เครื่องบริโภค สบู่ยาสีฟัน แก่สมณะและสามเณรนา ตลาดต๋ามกาละประเวณี กิ๋นสลากก็ดี ตานสังก็ดี เดือนจีปี๋ใหม่ บ่หื้อได้ขาด ประกั๋นหยาดน้ำอุทิศส่วนบุญไปหา ทำบุญยัน ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไปหน้า ฝูงคนตังหลายมรณาไปสู่ปรโลกไปหน้า แม้นว่าเขาเจ้าข้า ได้ไปตกถ่อยจ๊าอยู่ในห้องอบาย ได้เป๋นเปรตเป๋นผีอสุรกายแห่งห้อง เขาก็จะได้รับส่วนบุญส่วนกุศลอันต้านได้กระตำไว้ถ้า ก็จักว่ายหน้าไปสู่สุคติโลกสวรรค์ เสวยวิมานคำอันผาเสริฐจันทร์ฟ้าเลิศตุสิตา ส่วนว่าตั๋วตนต้าน ผู้ได้หื้อตานกั๋นมาก ปัญจขันธ์ตังห้าก็ว่ายหน้านะ เมื่อเกิดจันทร์ฟ้าเลิศตาวติงสา เป๋นพญาอินทร์กิ๋นสวรรค์จันทร์ฟ้า มีนางเตพกัญญาเป๋นบริวาร ประมาณว่าได้ 2 ตื้อละ 5 ล้าน อยู่ได้นานประมาณว่า 5,000 จาติ กั๋นก็ป๊นจากเมือง จากจันทร์ฟ้าก็ปาลงมาเกิดในเมืองคน เอาเป๋นจักรวรรดิราช อดตนองอาจปราบทวีปน้อยใหญ่ นับอันได้ว่า 2,000 เป๋นบริวาร นานประมาณได้ 1,000 จาติ เสวยสิริราชก็ได้ 1,000 จาติ ได้เสวยอานิสงส์ตานตังหลาย ได้ฟังธรรมกถากระตำบุญหื้อตาน ฮักษาศีลเมตตาภาวนาต๋ามตังเตสนามานี้แลนา เตสนาวสาเน ในเมื่อแล้วธรรมเตสนา พญาพิมพิสารพร้อมโดยบริวารเสนาอามาตย์ อุทิศส่วนบุญผายแผ่ บุญกุศลหื้อแก่ขกูลวงศา ผงเป๋นเป๋นตวิสัย ขอบุญกุศลอย่างนี้ไปรอดฝูงเขา อันจุติตายเป๋นเปรตทรงทุกขเวทเวทนา ขอหื้อนาบุญกุศลต้านตังหลายได้กระตำบำเพ็งมาแล้ว และก่ำลังจะทำกำตำบำเพ็งไปตังหน้า กุศลเจตนาอันเกิดจากกายกรรมตังกาย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด จงไปอุปถัมภ์ค้ำจูหมู่ญาติกา มีป้อมีแม่เป๋นต้น ตี้ได้ล้มหายต๋ายจากพลัดพรากไปแล้ว ก็ขอหื้อแล้วเสียยังกำมะกำผาถนา นั้นจุ่งจักมี นิทธิตัง ขีญาสังวรรณนาวิเศษ จะห้องเหตุธรรมเตสนา เปตพีคาถา เป๋นก๋านทำบุญอุทิศส่วนบุญส่วนกุศลแก่ผู้วายชนม์ตี้ล้มหายต๋ายจาก พลัดพรากจากมนุษย์เมืองคนแล้ว ก็ขอหื้อแล้วเสียยังกำมะกำผาถนา จุเยื่องจุประก๋านนั้นจุ่งจักมี นิทธิตัง ขีญา ยังธรรมเตสนาเปตพีอุทิศส่วนบุญเป๋นทักษิณานุปทาน ต้านตังหลายตี้เป๋นเจ้าภาพเจ้าศรัทธามีกุศลเจตนา ใค่อุทิศส่วนบุญส่วนกุศลเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรม เปื้อจักรวบรวมจตุปัจจัยเป๋นกั๋นสลากพัดวัดพระพุทธบาทตากผ้าหกต๋น ต๋ามตี้มีเจตนากุศลต๋ามละความพร้อมเพียงเรียงนาจุเยื่องจุประก๋านนั้นจุ่งจักมี นิทธิตัง ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมได้ฟังน้ำฟังธรรมเป๋นตี้เสร็จสรรพเรียบร้อย อาตมาภาพก็ได้เตสนาเรื่องเปตพีหื้อญาติโยมได้ฟัง ก็ฟังเป๋นนิทัศนะอุทาหรณ์ นึกเถิงบุญกุศล เฮาบ่กิ๋นบ่ตานบ่ทำบุญอุทิศส่วนบุญไปหาวงศาคณาญาติ เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด ต้านเจ้าเหล่านั้น เขาเจ้าเหล่านั้น ได้ล้มหายต๋ายจากพลัดพรากจากมนุษย์เมืองคน เอาตั๋วเอาต๋นไประเหเววนอยู่ใก้อยู่ไก๋ ประก๋านสันใดก็ดี บุญญาราศีอย่างนี้ก็ขอหื้อสัมฤทธีดังตี้ต้านตังหลายปรารถนา ทุกคนทุกท่าน ตี้เป๋นเจ้าภาพกั๋นเตสน์ก็ดี เป๋นเจ้าภาพกั๋นขันข้าวก็ดี วันพูกนี้ตี้วัดจ๊างก๊ำนี่ก็จะมีก๋านทำบุญตานขันข้าวกั๋นพ่องเป๋นบางส่วน ตี้เปิ้นมีเจตนาใค่ตานหาป้อหาแม่ พระสามีภรรยา วันนี้ก็มีหลายขัน ญาติโยม ญาติโยมมาร่วมทำบุญกั๋นหลายขันวันนี้เหมือนกั๋น บุญกิ๋นบุญตานตี้ต้านตังหลายได้ ทำกั๋นวันนี้ก็ขอหื้อแล้วเสียยังกัมมะกำผาถนาของใผของมันเน่อ ช่วงนี้อาตมาภาพจะได้พักฉันน้ำสัก 3 นาทีเน่อ ก็เดี๋ยว 2 ทุ่ม 25 ปะกั๋นใหม่ ฉันน้ำตะอี้ก่อนเน่อ ขอเจริญพรไว้แต่อี้ก่อน เดี๋ยวปะกั๋นใหม่เน่อ นะโมพุทธายะ วีระทะโย วีระโคนายัง วีระหิงสา วีระทาสา วีระทาสี วีระอิทธิโย พุทธัสสะมานี มามะพุทธัสสะ สวาโหม อากาสะจา ทิมิตา อินทา ทิมิตา พรหมา ทิมิตา อสุรกายะ ทิมิตา ยักขะตา ทิมิตา สัพพะมิจฉาทิฏฐิ ทิมิตา สะสุราชา ทิมิตา กามะโภชนกะ ทิมิตา อสุราชา ชุมพู ทิมิตา สัพพัญญุตวา ทิมิตา มหาอานันทะ ทิมิตา มหาโมคคัลลา ทิมิตา มหาสารีปุตตะ ทิมิตา ธรณี สีคุทะ ทิมิตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ เสยยะถีทัง หุรูหุรู สวาหายะ นะกะรัง ปิตาปะปัง วินาสสันตุ โมกะลัง มาตาปะปัง วินาสสันตุ พุทธะกะรัง ญาติปะปัง วินาสสันตุ ยะกะรัง อัตตโนปะปัง วินาสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะ นะโมเม สัพพะ นะโมสัพพะเทวตา นะโมอริยา นะโมอาจาริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ เสยยะถีทัง หุรูหุรู สวาหายะ นะกะรัง ปิตาปะปัง วินาสสันตุ โมกะลัง มาตาปะปัง วินาสสันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆะ องเขตุ รักขะเทวานัง มังรักขันตุ เทวตา นะโมสัพพะเทวตา นะ สัพพะโคหาชะเท นะโมสัพพะ นะโมเมสัพพะเทวานัง สัพพะโคหาชะเทวตา สุริยัง จันทัง ปะมุจจันติ สะสิ ภูมิ โมระเทวานัง อุทโธระนัง ภวิสสติ สิโว สุโข โสโร เกตุ จะ มหาลาภัง สัพพะทุกขัง สัพพะพยัง สัพพะโรคัง วินาสสันติ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไรไปเสียในวันนี้ ชัยยะ ชัยยะ จงมาเป็นพระสิทธิแก่ข้าพเจ้า สวาหะ สวาหายะ พาหุงเน่อ พาหุง สหัสสะมาภินิมมิตาสาวุธันตัง ครีเมขลัง อุทิตะโครสะ เสนะมารัง ธานาธิธรรมวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุ เต ชยมังคลานิ มาลาติเลกมาภิยุชี ตัสสะภะระติง โครัมปนาระวะกะมะคะมะทัตถะยะขัง ขันติสุทันตวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุ เต ชยมังคลานิ นาลาคิลิงขะจะวะรัง อติมัตตาภูตัง ทวะกิจจะกะมัสสะนิวา สุทานุรันตัง เมตตัมภูเสกวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุ เต ชยมังคลานิ อุคิตะขะขะมะติหัตถา สุทานุรันตัง ทวันติโยชนะปะถัง คุริมาระวันตัง อิทิปิสังคตะมโน จิตวา มุนินโท ตันเตจะสา ภวตุ เต ชยมังคลานิ กัตวานะกะทะมุทะรัง อิวะกัปปินิยา จิญจายะทุตตะวะจะนัง ชนะกายะมะเช สันเตนะโสมะวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุ เต ชยมังคลานิ สัจจัง วิหายะมะติสัจจะกะวาทะเกตุง วะทาภิโรปิตะมานัง อติ อันธาภูตัง ปัญญาปะทีปะจาริโต จิตวา มุนินโท ตันเตจะสา ภวตุ เต ชยมังคลานิ นันโทปะนันทาภูชะคัง วิพุทัง มหิทธิง ปุเตนะ เถระภูชะเขนะ ทะมาปะยันโต อิทูปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุ เต ชยมังคลานิ ทุกขะหาทิฏฐิภูชะเขนะ สุทัฏฐะหัตถัง พรหมัง วิจุติจุติมิทธิภะกาภิธานัง ญาณะคเถนะวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุ เต ชยมังคลานิ เอตาปิพุทธชยมังคละอัฏฐกถา โยวาจโน ทินะทิเน สะระเต มะตันติ หิตวานะเนกา วิวิธานิ จุปัตตวานิ โมกขัง สุขัง อธิคมายะ นโร สัพพัญโญ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปุเรตวา ปารมี สัพพะ ปัตโต สัมโพธิมุตตมัง เอเตนะ สัจจวเจนะ โหตุ เต ชยมังคลัง ชยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวังตะวัง วิชโย โหหิ ชยสุ ชยมังคะเล อปราจิตา ปัลลังเก สีเส ปะฐวิปูคะเร อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาทัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุจิตถัง พรหมะจารีสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันทันเถ ปะทักขิเณ เต อัฏฐะละธา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหถะ สหะ สัพเพหิ ญาติภิ โอม เห เห ติ ทะ ปะ ทะ กะ ติ ตะ ติ เห เห วะ เว วะ วิ รุ ยะ กะ รุ กะ ยะ ทิ รุ วิ ทิ รุ วิ วะ เถ วะ เท โอม กะ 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 นุ นะ นะ นิ นิ นุ นุ นิ นิ นะ นะ ทุ พะ ทุ พะ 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 โอม เห เท วะ เท นิ รุ ตะ พา รุ ปิ สา ตะ รุ นิ วา จะ รุ เท ปะ กะ ปะ กา มุ เห เห วะ นะ นะ หิมะ กุมภา โอม สวาหาย แก่ เห ละ นะ นะ สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา วินาสสันตุ โอม สวาหา หุม เมตตา คุณหา คุณหุม สัพพะโรคะวินิมุตโต สัพพะสันตาปะวะจิโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง เอาละ ญาติโยมสาธุชน ได้สังวาสสวดธยายพุทธคุณ ธรรมคุณ สังฆคุณ ช่วงแรก แล้วก็เกริ่นรายก๋าน ในรายก๋านเสียงธรรมรับอรุณ ส่วนแห่งวัดจ๊างก๊ำ ในนามของคณะสงฆ์หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก คลื่นพุทธธรรมนำสุข พุทธธรรม พุทธคุณ ธรรมคุณ สังฆคุณ เฮาศึกษาเรื่องพระไตรรัตน์ ศึกษาเรื่องไตรสิกขา ศึกษาเรื่องไตรทวาร และสุดท้ายเรื่องศึกษาเรื่องไตรลักษณ์ ไตรรัตน์ ไตรสิกขา ไตรทวาร ไตรลักษณ์ ไตรรัตน์ก็คือพระรัตนตรัย ทุกวันต้องสำรวจตรวจสอบในฐานะเป็นพุทธบริษัท มีพระพุทธเจ้า มีพระธรรมเจ้า มีพระสังฆเจ้า พุทธเจ้ามีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ พระธรรมเจ้า 84,000 พระธรรมขันธ์ ย่นย่อพอสมควรแก่กาลสมัย ช่วงที่มีชีวิตอยู่ ศึกษาเรื่องศีล เรื่องสมาธิ เรื่องปัญญา เรื่องตาน เรื่องศีล เรื่องภาวนา สามข้อก็ขอหื้อมันได้แต๊ๆ ได้เข้ากระดูกดำ เปิ้นฮ้องว่าฮ้องหื้อมันสุดกำ ลำหื้อมันสุดแขน เปิ้นฮ้องว่าได้ตั๋วนึ่งหื้อมันเข้าใจ๋ทั่วไปนะ อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น พระอริยสังฆเจ้ามี 14 ซึ่งจะได้อู้ในวันภาคบ่ายของวันจันทร์ แล้วก็ภาคเจ๊าคือวันนี้ พุทธคุณข้อสุดท้ายนะ ตี้อาตมาภาพอู้ จะต่อด้วยธรรมคุณ ส่วนภาคกลางวันคลื่น 96 นี่ก็เที่ยงวันอย่างตะวา วันพฤหัสนี้ก็สัปปะนะ เที่ยงบ่ายพึ่งธรรมนะ เที่ยงบ่ายพึ่งธรรม เอากิ๋นข้าวน้ำข้าวตอนแล้วนั่งอู้กั๋นไป เติกกั๋นไปเนาะ อันนี้ภาคกลางวัน ภาคเจ๊าก็เนี่ย วัด 104 วัดฝายหิน ช่วงเจ๊าวันจันทร์ ช่วงเจ๊าวันศุกร์ สุดสัปดาห์ เฮาจะไปทำภาระธุระอันใดวันนี้ ตะคืนนี้เป๋นต้นมาก็ฝนตกเนาะ ตกหยุด ตกหยุด สว่า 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 ปกปัก ปกปัก หั่ง หั่ง มีหลายระบบญาติโยม หลายระบบ ตกหนัก เพราะว่าอันใก้ๆ กุฏิหรือพิพิธภัณฑ์ตี้อาตมานอนนี่มันมีสังกะสีอยู่ เฮาฟังสังกะสีนะ ถ้ามันป๊อกแป๊ก ป๊อกแป๊ก ก็ยังแควนหน่อย ถ้ามันเม็ดใหญ่ก็ปกปัก ปกปักนะ อันนี้เสียงฝนเป๋นธรรมชาติ ธรรมชาติสร้างเนาะ น้ำนะ ตกดังก็เสียงดัง ตกก้อยก็เสียงต้อย ตกปอยๆ ก็เสียงพ่อยๆ พ่อยๆ นะ ถ้ามันลงหั่งหั่งนี่มันได้ยินบ้านได้ยินเมืองอย่างแหละ อันนี้ก็ถือว่าเป๋นชุดเหมือนกั๋นละ 20 ถึง 23 ฝนฟ้าโปรยปราย แถววัดจ๊างก๊ำนี่ก็ตกบ่อยนะ ต่อ 2-3 วันนี่ตก มันเดี๋ยวนี้มันตกบ่อยๆ มันเดี๋ยวนี้เฮาสังเกตนะ เขียวตี้ไหน มันก็ตกตี้หั้นน่ะ แถววัดจ๊างก๊ำครับ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ช่วงตี้สองแห่งก๋านธรรมบรรยาย ญาติโยมสาธุชนจะโทรศัพท์เข้ามาก็ได้เนอะ ช่วงนี้เป๋นเวลาสัก 10 นาทีเนาะ หลังจากตี้เฮาได้ห่างหายกั๋นไปเป๋นเวลาหลายวัน เนื่องติดโดยศาสนกิจ งานทำบุญอายุวัฒนมงคล ซึ่งตะวานี้ในนามของเจ้าของงาน เจ้าของงานธรรมสัญจร เจ้าของงานอายุวัฒนมงคล โยมป้อโยมแม่ โยมปี้โยมป้า โยมอาวโยมอา เดินทางกั๋นปิ๊กบ้านโดยสวัสดิภาพ ค่ำคืนนี้ได้เตสนาธรรมเรื่องเปตพี เป๋นยัญญพิธี อุทิศเป๋นทักษิณานุปทาน หื้อญาติโยมได้อุทิศหาป้อหาแม่หาปี้หาน้อง ดังเจตนาปรารภ ปัจจัยก็ได้ของป้ออ้ายแม่แก้วลูน 500 บาท โยมปี้เจียงใหม่แถม 600 บาท ก็เป๋น 1,100 บาท ตี้ได้รวบรวมปัจจัยเอาไว้ ปัจจัยส่วนนี้ก็จะได้รวบรวมเป๋นกั๋นสลากของวัดพระพุทธบาทตากผ้า วันตี้ 14 กันยา ตั้งเจตนาเอาไว้ว่าจะได้ทำบุญต่อหกต้นเนาะ ต้นละ 350 บาท สังฆทานก็จะได้ใจ๊น้ำยาปรับผ้านุ่มนะ ผงซักฟอกเนาะ ซึ่งก็สิ่งเหล่านี้พระเณรก็บ่ค่อยได้เต้าใด ส่วนมากก็จะซื้อใจ๊กั๋นนะ อย่างผ้าสบงจีวรนี่ก็เหมือนกั๋น ญาติโยมส่วนมากก็จะถวาย อย่างว่ามันบางต๋นก็ใหญ่ล้ำไป บางทีบางครั้งก็ถือว่าเป๋นสิ่งตี้เฮาต้านตังหลายจะต้องระลึกนึกเถิงเนาะ สิ่งตี้ดีตี้งามในก๋านดำเนินชีวิต บางทีบางครั้งนี่เฮาบ่มีโอกาสได้ทำบุญสุนทรทานนะ ช่วงนี้เป๋นช่วงตี้ อย่างวันนี้ก็วัดพระบรมธาตุเจ้าดอยสุเทพเปิ้นก็ถ่ายทอดงานทำบุญอายุวัฒนมงคลหลวงป้อ ต้านพระเดชพระคุณต้านเจ้าคุณพระธรรมเสนาบดี เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพเนาะ ธงชัยนะ อันนี้เปิ้นก็เป๋นเจ้าอารามาธิปติวัดดอยสุเทพ วัดบนดอยเนาะ ญาติโยมสาธุชนโทรเข้ามาเน่อ ถ้าจะโทรทักทายเข้ามา อยู่จุดไหนม่องใดฟังพระธรรมเตสนาไปแล้ว บางท่านก็ห่อขนมอยู่จ๊ะ เตรียมครัวจะไปวัดไปวาวันพูกใจ้เนาะ แต่เจ๊าตี้วัดนี่ก็ประมาณสัก 10 กว่าขันเนาะ แต่เจ๊านี่นะ เลยบ่ได้ไปบิณฑบาตนะ วันพูกนี้เป๋นวันศีลวันพระ ก็ช่วงเจ๊านี่ก็อาจจะบ่ได้จัดรายการวิทยุ เพราะว่าญาติโยมเปิ้นมาตานขันข้าว ตานขันข้าวเดือน 12 เป็ง ตี้จริงคืนนี้ถ้าบ่จัดงานตะวา บ่เหนื่อยกับก๋านกับงาน ก็จะไปบิณฑบาตเป็งปุ๊ดนะ คืนวันเนี้ย คืนวันอังคารเตี้ยงคืนนะ เตี้ยงคืนวันอังคาร คาบเกี่ยวเตี้ยงคืน วันพูกนี้เป๋นวันเป็งปุ๊ดเหรอ เป็งปุ๊ดก็สวดคาถาพระอุปคุตนะ พระมหาอุปคุต อุปคุตตะมหาเถโร สิทธิลาโภ ภวันตุเม นะ 108 จบก็ได้ อุปคุตโต มหาเถโร สิทธิลาโภ ภวันตุเม ก็ได้ อันนี้ก็ถือว่าเป๋นโอกาสตี้บางตี้เปิ้นก็ทำ อย่างวัดอุปคุตนี่ก็คงจะทำ หรือบ่ทำก็บ่ฮู้เน่อญาติโยม ส่วนมากก็จะได้มีข่าวมีคราวกั๋นตี้วัดอุปคุตเนาะ เปิ้นประกาศเชิญชวนกั๋น ตักบาตรเป็งปุ๊ด มหาอุปคุตล้านนา พระเณรเถรน้อยก็จะไปบิณฑบาตกั๋นนะ เป๋นตำรับ เป๋นตำนานเนาะ แต่ก่อนอาตมาภาพก็ทำตี้วัดนี่นะ ถ้าบ่มีงานอันใด งานมา มันซ้ำงาน มันก็เอ็นดูศรัทธาจาวบ้าน แถมอย่างนึ่งก็ช่วงนี้ เจริญพรแม่มาลี อ๋อ หลับไปแล้ว เจริญพร อ๋อ มันหลับไปแล้ว ปอ เจริญพรว่าได้เลยเน่อ ครับ นมัสการครับ ว่าไปเลย มันยังก้อย มันเล็ก โทรศัพท์เบากะ อ๋อ โทรศัพท์มันเบาไปหน่อยเนาะ อันนี้ อันนี้เร่งหื้อดังหรอ โทรศัพท์ตางปู๊นน่ะ อ๋อ ก็กราบนมัสการท่านอาจารย์พระมหาประสิทธิ์ พระราม 8 เนาะ อ๋อ งานอายุวัฒนมงคลเนี่ย กราบอนุโมทนา โอ้ เป๋นบุญเป๋นกุศลนะ ตี้ไปร่วมบุญเนาะ กับท่านอาจารย์ได้ ลูกศิษย์ลูกหา เกี่ยวกับญาติธรรมทั้งหลายทั้งปวง ทั้งเจียงใหม่ ละปูน เจียงแสน เจียงฮาย เปิ้นมากั๋นหมดหั้น และอนุโมทนาสาธุเน่อ โอ้ เป๋นบุญเป๋นกุศล เพราะว่าน้ำธรรมกำสอนของพระพุทธเจ้าแต๊ เฮามาหันแล้วม่วนอกม่วนใจ๋ เปิ้นมากั๋นด้วยน้ำจิตน้ำใจ๋เนาะ ครับ อันน่ะ ผู้หื้อเป๋นก๋ำลังใจ๋นะท่านเน่อ ข ออนุโมทนาแล้วก็กราบนิมนต์ต้านเนาะ หื้อได้เปริญญาเก้าต่อไปในปี๋ต่อๆ ไป แล้วก็หื้อเป๋นตี้เปิ้งของมนุษย์และเตวดาตังหลาย หื้อสัตว์มนุษย์ตังหลายได้เปิ้งบารมีธรรมของต้าน ความฮู้นั้นน่ะ มันซื้อบ่ได้ขายบ่ออก มันเป๋นของต้าน ต้านได้เอาแผ่เมตต๋าหื้อสัตว์โลกน่ะ ตี้ไหนเปิ้นก็ใค่ฟังน้ำฟังธรรมของพุทธเจ้า เป๋นตั๋วแทนของพุทธเจ้า ผมนี่ในฐานะตี้เป๋นคฤหัสถ์เนาะ เป๋นผู้ศึกษาพุทธศาสนาคนนึ่ง เคารพนับถือน้ำใจ๋ของต้าน โอ้ หาอย่างเต้าได้ ครอบจักรวาลนะต้านเน่อ ขออนุโมทนาแล้วก็ขอหื้อต้านเผยแผ่ธรรมะนะ ตึงสัตว์มนุษย์ สัตว์เดรัจฉาน เตวบุตรเตวดา หื้อเป๋นตี้เปิ้ง หื้อมีความสุขต่อไปนะต้านเน่อ จะไปกึ๊ดน้อยอกน้อยใจ๋ บางอย่างมันอาจจะมีพ่องเนาะ ครับ ก็ขอหื้อต้านอยู่ไปเน่อ ถ้ากราบนิมนต์เน่อ สาธุ หื้อก๋ำลังใจ๋เน่อ โมทนาเน่อ ครับ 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 นมัสการครับ ครับ ป้อหนานศรีไว กัลยา บ้านน้ำเภอพระ เป๋นต้นเป๋นประธาน อำนวยอวยพรหื้อก๋านเผยแผ่ธรรมเจริญก้าวหน้าไปเรื่อยๆ ก็ต๋ามภูมิปัญญาเนาะญาติโยม อ้าว โทรเข้ามาเน่อ 086-187-5325 อยู่จุดไหนโมงใด โทรเข้ามาเป๋นก๋ำลังใจ๋กั๋นได้ นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ แต่วันนี้ก็ต้องทำความเข้าใจ๋ว่า บางคนเปิ้นก็เตรียมของเตรียมครัวจะไปวัด ห่ออันขนมข้าวต้มกา เตรียมกับข้าวกับป๋ากา วันพูกนี้เปิ้นส่วนมากนะ เปิ้นจะตานกับข้าวหา บางตี้ก็ตานสลาก ปี้น้องตางหางดง ปี้น้องตางแม่วาง ปี้น้องตางสารภีเนาะ สารภีก็มากั๋นนักกั๋นหลาย แม่จันทิพย์ ตางสารภีเนาะ ปี้น้องตางดอยสะเก็ด แม่มะริวัลย์ก็มาตะวานี่นะ ปี้น้องตางแม่ริม โยมแม่ ป้อของป้อ แม่ของป้ออ้ายนี่ก็ 96 เนาะ มา ยายก็มาแต๊นะ ขนาดมาบ่สม มานั่งย่างบ่ค่อยเต็มเม็ดเต็มหน่วย พวกก็ยังมา เพราะว่าใค่หันว่า ก็มา อาตมาภาพก็ดีใจ๋ เอาบุญกุศลตี้ต้านตังหลายได้มาร่วมกั๋นเนี่ย เป๋นก๋ำลังใจ๋เนาะ บางต้านเปิ้นก็เดินทางล่วงหน้ามาก่อนก็มี แต่เสียท่าน้องต้องสุขมาภัยว่าฝนมันตกตะวาเนี่ยนะ วันนี้หลังจากตี้เกี่ยวข้าวน้ำจ้ำข้าวงายเรียบร้อย ฉันเพล ฉันงาย ฉันเจ๊าเรียบร้อยแล้วก็เก็บครอบเก็บครัวตี้มันจะเปียะเนาะ เอาเข้าไว้ตี้ไว้ตาง ตะคืนก็เก็บบางส่วน โอ้ 10 โมงป๋ายก็ยังลงมาหาบ่เล่นเหมือนกั๋นนะ โอ้ ท่อน้ำเลอะเลิ่นเลยนะญาติโยม ตี้เฮานั่งกั๋นหั้นนะ น้ำเปียงขอบตางบนนั่นน่ะ ตี้เฮาเอาสุมา ตี้เฮาเอาตี๋นไปย่ำกั๋นหั้นนะ เอาตี๋นไปยอง หลังจากตี้เฮานั่งเก้าอี้น่ะ เนี่ย ท่วมหมดละ ไปหมดละ ละเละละเละปู้นน่ะ แล้วก็อัน แต่จะเจ๊านี่ก็แจ้งข่าวร้ายเนาะ อันน้องควายได้ต๋ายลงแถมตั๋วนึ่ง ตั๋วตี้มาตั๋วแรก น้องมีบุญเนาะ ต้านก็ไปต๋าม ก็ทำพิธีปังสกุลหยังหื้อเรียบร้อย เปิ้นไปต๋ามวาระของเปิ้นเนาะ เปิ้นเสียชีวิตก็คงจะประมาณตะวานี่ก็นอนกิ๋นหญ้า วันก่อนนั้นก็ยืนหลับต๋าปุ๊ย เฮาก็ไปยุบหั้นยุบนี่ต๋ามตี้เฮาเกยทำเนาะ แต่ตะวานี่บ่ได้ลงไป เพราะว่าหนัวอันหุ่นๆ วั่นๆ อยู่ตางบนน่ะนะ ก็เลยบ่ได้ลงไปหา ตุ๊เจ้าเปิ้นมาบอกว่า ควายตั๋วนั้นเป๋นหยังฮู้ นอนเอาหญ้าฮู้นะ เขาเอาหญ้า ปกติเฮาก็จะลงไปตึงวันน่ะนะ แต่จะตะวานี่ก็เลยบ่ได้ลงไป เพราะว่าขึ้นมาทำอะหยังต่ออะหยังหลายอย่างหลายประก๋าน ก็เลยบ่ได้ไปวันเดียวบ่ได้เนาะ วานี่นะ ก็เลยแม่เจ้านี่ก็ไปมีละ แกก็ต๋าไป ต๋าแกก็ยังมึนอยู่ หันหน้ามาตางวัดเนี่ย ก็เลยเอามือกดต๋าลงเนี่ย เอามือกดต๋าลง หื้อแก ต๋าแกก็หลับ ขวายมาก็รถแมคโครเปิ้นก็มาขุดเรียบร้อย ก็ฝังลงไปนะ ปังสกุลเนี่ยว่า ไปเกิดจาติใดจาติหน้า จาติหน้าต่อๆ ไปก็ขอหื้อไปเป๋นสัตว์ประเสริฐกว่านี้ จาตินี้อาจจะมีกรรมมีเวร เฮาเกยมาตวยกั๋น บัดนี้เจ้าก็ได้มาจ้วยก๊ำจูวัดวาอาราม ได้แป๋งห้องน้ำ ได้เทอะหยังต่ออะหยัง ได้ปัจจัยร่วมในก๋านบูรณะวัดจ๊างก๊ำหลายสตางค์นะ น้องมีบุญก็ไปแล้ว น้องบุญลุ่งก็ไปแล้ว น้องบุญร่วมก็ไปแล้วนะ น้องบุญ บุญเรืองเนาะ บุญเรืองก็ไปละ ไปละสี่ตั๋วละ สี่ตั๋ว เพราะว่าไปต๋ามวาระของเปิ้นเนาะ เฮาบ่ได้ฆ่าได้แก๋งหยัง เปิ้นก็ไปต๋ามนั้นน่ะ มีบุญกับบุญรุ่ง บุญรุ่งนี่ก็เป๋นควายตี้ฮู้กำอยู่ อันนี้ก็ถือว่าได้ทำบุญ ก็ถือว่า เออ ไปก็ดี จะได้ตานสลากหาว่างั้น ตานขันข้าวหาเนาะ อันนี้ก็แจ้งหื้อญาติโยมได้ทราบ เจริญปอน กราบไหว้สาเจ้า ปี้น้องบ้านล้องดอนชัยเนาะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอนเหมือนกั๋น ฝนตกก่อ ฝนบ่ตกเจ้า อัน เพราะว่าอยู่กับร่มโพธิ์ร่มไทรของเป๋นพระพุทธศาสนาไปเมินๆ นะเจ้า เหมือนกั๋นเนาะ เจริญปอน เจ้า ก๋ำลังใจ๋เจ้า เจริญปอน ปี้น้องบ้านล้องดอนชัยเนาะ นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ โทรเข้ามาเนาะ แถม 4 นาทีเนาะ ช่วงแรกนี่นะ ก็เดี๋ยวก็จะอู้เรื่องบุญญานิธินะ เรื่องบุญขุมบุญสมบัตินะ ขุมบุญสมบัติหื้อญาติโยมฟัง เพราะว่าเฮาต้านตังหลายได้ทำบุญกั๋นมา อย่างวันพูกนี้ก็จะไปลืมเนาะ บ่ได้ตานขันข้าวก็ใส่บาตร สัจจะอธิษฐาน สวดมนต์หาป้อหาแม่ เปิ้นฮ้องว่าสวดแผ่เมตต๋าหาป้อหาแม่ หาปี้หาน้องเนาะ บางท่านก็ลุกบ่ได้ บางท่านก็ลุกแล้วบ่สะดวก บางท่านก็เจ็บเป๋นเย็นอุ่น อยู่ในระยะพักฟื้น มันบ่แน่คนเฮานะ อันใดอันนึ่งตี้เฮาทำได้ก็จะไปป่อยเวลาหื้อมันผ่านไปบ่ได้ เฮาอายุเลย 50 ไปแล้ว เฮานับลงกั๋นละเถิงวันเนี้ย 51 52 เนี่ย 53 อย่างไป อาตมาภาพก็ถือว่า 50 ปลายไปแล้วนะ เจริญปอน แม่สม ศพแม่คา ไหว้สาเจ้าต้าน ฟังกั๋นอยู่แต๊ เออ แม่บ่ได้ป่อยฮะ ป่อยบ่ถูก เปิ้นถ่ายทอดว่าได้ฟังอยู่เนาะ ได้ฟังเจ้า ฟังเต้าวิทยุเนี่ยแหละ ก็ยังดีได้ฟัง วิทยุเนี่ย ในวิทยุเนี่ย อัน ได้ยินตลอดเนาะ อยู่ดีมีสุขเน้อ เจ้า พุทธศาสนาไปเมินๆ อยู่ญาติโยมไปเมินๆ เน้อเจ้า เจ้า โยมแม่ก็เหมือนกั๋นเน้อ แนว ผู้ใดรวยสาว รวยสาวเน้อ เจ้า บุญพรโมทนาเน้อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อต้านเน้อ เจริญพร แม่สม ศพแม่คา หางดงนะ นี่พวกก็ฟังประจ๋ำเน้อ 086 187 5325 086 187 5325 โทรเข้ามาเน้อ เป๋นก๋ำลังใจ๋ แม่ยอดดอยสะเก็ด ไปวัดจ๊ะ ปี้น้องตางสันก๋ำแปง ปี้น้องตางบ้านธิเนาะ ปี้น้องตางแม่ออน ตลอดจ๋นปี้น้องตาง สันทรายเนาะ สันทราย ปี้น้องตั๋วแทนสันทราย แล้วแม่ริมเนาะ โยมป้อ แฟนพันธุ์แท้เนาะ เป๋นจาใด โทรเข้ามาเน้อ เหลือแต่เวลาแถม4 นาที 3 นาทีเนาะ จะได้ทักทายกั๋น แต่วันนี้เข้าใจ๋ว่า ฮู้ใจ๋ว่าญาติโยมโดยมากนี่ก็จะ เตรียมของไปวัดไปวากั๋นนะ บางตี้ก็กิ๋นสลาก ช่วงเทศกาลเดือน12 เป็งนี่ เฮาก็มีปี๋ละนึ่งเตื้อเนาะ เมื่อเฮายังมีชีวิตอยู่ โบราณเปิ้นบอกว่าอย่างน้อยๆ ก็ทำบุญหา ตานกั๊วข้าวก็ตานรวมเนาะ บางทีบางครั้งกิ๋นสลากนี่ควรจะทำปี๋ละนึ่งครั้งนะ ตานขันข้าวนี่ก็แล้วแต่ เข้าพรรษาออกพรรษาก็ได้ บางทีอย่างตี้อาตมาภาพอยู่ตี้วัดจ๊างก๊ำนี่ก็ เปิ้นก็ทำบุญกั๋นอยู่เรื่อยๆ 12 เป็ง เข้าพรรษา ออกพรรษา ปี๋ใหม่เมืองเนี่ย เปิ้นก็ตานกั๊วข้าวกั๋นอยู่เป๋นประจ๋ำอยู่แล้ว ก็ถือว่าเป๋นส่วนนึ่งตี้เฮาจ้วยกั๋นส่งเสริมสนับสนุนกิจก๋ารงานต่างๆ มีไลน์บอกว่าคืนนี้ประกาศงดตักบาตรเป็งปุ๊ดตี้วัดอุปคุต ก็อาตมาภาพถ้ามีงานนี่ก็จะมีอยู่นะ แต่ว่าเดินทางไปตางบ้าน อ๋อ ปี้หนานสารภี โอ้ ขอแต่ไต่ไหว้สาบารมีธรรมท่านพระคุณเจ้านะครับ โอ้ แต่ว่าใค่ไป วันนี้มันติดก๋านหลายอย่าง ขอโอกาสหน้าจะหาเวลาไปส่วนตั๋วนะต้านเจ้านะครับ ขอหื้อต้านเจ้าได้เจริญงอกงามไพบูลย์ในบวรพุทธศาสนา ได้เป๋นก๋ำลังของพระศาสนาสืบต่อไป อายุยืนยาว เพื่อได้มี พลานามัยสุขภาพสมบูรณ์แข็งแรงนะครับ เจริญพร ตะคืนนี้ฟังอยู่เนาะ โอ้ ฟังครับ ฟังว่า โอ้ ใค่ไป ใจ๋ก็ใค่ไปเนาะ อันต้านประเทศจะดีครับ วันตี้ทำพิธีนั้นก็ได้ฟังช่วงสืบจะต๋า แต่ช่วงทักษิณานุปทานนะ พอดีมีก๋านหน้อยครับ แต่ติดต๋ามตลอดอยู่ครับ มีโฆษณาเขาประชาสัมพันธ์อยู่เรื่อยๆ เนาะ ครับ แม่นๆ ครับ เปิ้นประชาสัมพันธ์ตลอดนะครับ มีหลายคลื่นหลายสถานีก็ประชาสัมพันธ์ครับ ก็ได้ฟังติดต๋ามมาตลอด ใจ๋ใค่ไป แต่ถ้าบ่ติดก๋านติดหยังแต๊ๆ ก็จะหาโอกาสเวลาวันหน้าก่อนครับ ต้านพระคุณเจ้า ครับผม ครับ ขอแทบไต้ไหว้สาบารมีธรรมท่านเจ้านะครับ ไหว้สาครับ โมทนาปี้หนานสารภี อันนี้ก็ฟังประจ๋ำเนาะ สำหรับปี้น้องตี้จะเดินทางไปถวายตักบาตรเป็งปุ๊ดปี๋นี้ตี้อุปคุตเปิ้นงดวาน ก็ถือว่าก็เป๋นโรคโควิดเนาะ ปกติอาตมาภาพอยู่อำเภอป่าซางนี่ แต่ได้เกยทำครั้งแรก เมื่อ 10 กว่าปี๋ตี้แล้ว ปี๋ 2548 อะนะ ต๋อนนั้นนะ 51 กะฮะ ปี๋ 51 เยอะเลยคนนะ คนมากั๋น รถนี่จอดตั้งแต่ประตู๋วัดเปียะ ในจั๊นในเปียะนะ จอดออกไปปู๊นน่ะ ปดไปแถวตางนอกปู๊นน่ะ เอาหื้อละอ่อนไปถ่ายรูปถ่ายหยัง ต๋อนนั้นมีตุ๊เจ้าหลายลอ มีจัดกิจกรรม มีก๋านละเล่นประโคม อะหยังต่อหยัง ศิลปะพื้นเมือง ลำก๋องสะบัดชัย ญาติโยมก็มากั๋นเต๊อะนะ ต๋อนนั้นน่ะ ได้ปัจจัยก๋องทุนบูรณะวัดอะหยังต๋อนนั้นได้ประมาณเกือบจะ 200,000 ต๋อนนั้นน่ะ พอกับข้าวกับป๋าเป๋นอาหารแห้งนะ โยมเอามาทำบุญกั๋น กิจกรรมฮักหั้นฮักนี่ก็ถวายวัดเกือบแสน แสนป๋ายเนาะ ซื้อหั้นซื้อนี่ เครื่องดนตรีหื้อโฮงเฮียนต๋อนนั้นน่ะ ทำกิจกรรมกั๋นอย่างต่อเนื่อง แต่ก่อนนี้วัดจ๊างก๊ำมีกิจกรรมปี๋ละ 10 ครั้งนะ ต๋อนนั้นน่ะ สัพพะคนก็มากั๋นเต๊อะนะ เพราะว่าต๋อนนั้นมันบ้านจุ่มเมืองเย็น บ้านม่วนเมืองงันลอ อะหยังต่ออะหยังบ้าน โดยมากก็จะมาจากถิ่นจากตางประชาสัมพันธ์กั๋นสนั่นแหละ อาตมาภาพก็จัดรายก๋านเจ็ดสถานีต๋อนนั้นน่ะ ก็ม่วนไปแถมอย่างนึ่ง ตุ๊เจ้าตี้อยู่ตวยก็เดี๋ยวไปเป๋นเจ้าอาวาสแต่ละวัดแต่ละวัด ก็ล้มอะหยัง ล่ำลากั๋นไป ไปดำรงต๋ำแหน่งเจ้าอาวาส ก็ถือว่าเจริญก้าวหน้าในสมณวิสัย สมณเพศนะ ตุ๊หลวงหรือเจ้าอาวาสวัดจ๊างก๊ำก็ถือว่าเป๋นต้นเนาะ เป๋นไม้ต้นเก๊า ต้นแม่มันก็ต้องอยู่ตี้เก่าเนาะ ญาติโยมก็ไปมาหาสู่กั๋นอยู่เป๋นประจ๋ำ บางรุ่นก็บางคนก็ล้มหายต๋ายจากกั๋นไป อันนี้ก็เป๋นส่วนนึ่ง คือเฮาทำก็มา อาตมาภาพนี่ เจริญพร สวัสดีค่ะ ไหว้สาเจ้า จากไหนนี่ อยู่ดอยสะเก็ดเจ้า ตะวามานี่ก่ะ ตะวาเชิญออกไป ตะวาบ่ได้มา มาวันก่อนเนาะ เจ้า ไปอัน ไปวัด ยัง ครูบาเจ้า ไปวัดจ๊างก๊ำไปก่ะเจ้า มาแล้วม่วน ม่วนดีเนาะ ม่วนดี แต่ตะวานี่มานี่มัน ฮะ เตศน์ม่วนเจ้า เกิด ไปวันก่อนนะเจ้า เจ้า มาด้วย ไปวันตี้สืบจะต๋าน่ะ อ๋อ ไป มาตะวานี่ก่ะ เจ้า เจ้ายังปู๋จายันไว้อะ กับเตา เอาไว้ใส่ขวัญถุงเจ้า กลุ่มแม่หยังนี่ แม่คำนวณเจ้า เออ ว่ามากลุ่มแม่ใดแม่อัน บ้านแม่จ้อง อ๋อ บ้านแม่กลุ่ม เหมารถแดงไปเจ้า อ๋อ กลุ่มบ้านแม่จ้องเนาะ จ้ะ เหมารถแดงไปเจ้า เจ้า เจ้า โมทนากับแม่เน้อ เจ้า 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 เจริญพร เดี๋ยวสายอื่นเข้ามาเนาะ แม่จรูน เจริญพรแม่จรูน เจ้า ฟังกั๋นอยู่เนาะ ฟังอยู่นะเจ้า แต่ว่านี่ลุ้นเปิ้นอีดูละ ฝนบ่ตกก่ะเจ้า ตกต๋อนตี 4 อะแม่ เจ้า แต่งานผ่านด้วยดีนะเจ้า ผ่านงานวันนี้มันจะ วันนี้ก็ 10 โมงป๋าย เถิง 11 โมงก็ตกแหมรอบ เจ้า เดี๋ยวนี้มีฟ้าอันนะ เดือนแจ้งพร้อมเดี๋ยว ฟ้าใสแล้วฮะ ฟ้าใส เดี๋ยวนี้ตก ตกเริ่มเป๋นอย่างบ่ห้ามละ ตี้บ้านนี่ตกกำเจ้า ซ่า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  ก็นักแจมกั๋น ตะเภมันมืดมาก็ลงอะ มืดมาก็ลง เจ้า เจ้า โมทนาแม่ เจ้า เจ้า ครับ สาธุเจ้า เจริญปอน แม่จรูน เอาละเน่อ ญาติโยมสาธุชน จะได้บรรยายธรรมะเรื่องขุมทรัพย์บุญ บุญขุมทรัพย์เนาะ เป๋นจาใด มีพระบาลีกล่าวเอาไว้บทนึ่งว่า ยัสสะ ทาเนนะ สีเลนะ สัญญะเมนะ ทะเมนะจะ นิธิ สุนิหิโต โหติ อิทธิยา วา ปุริสัสสะ วา เป๋นต้น นิธิคือขุมทรัพย์ ขุมทรัพย์คือนิธินี้ ในทางพระพุทธศาสนา เฮาฝากสตางค์ไว้ ฝากเงินไว้ ใช้ดอกผลต้นยังอยู่ คู่อาราม หรือคู่โรงเรียน คู่มหาวิทยาลัย นิธิแปลว่าขุมทรัพย์ เป๋นหลุมใหญ่ตี้รวบรวมกองทุนทรัพย์ไว้ เป๋นตี้ฝังเก็บสมบัติมีค่าต่างๆ ไว้ในคตินิยมของคนโบราณ สมัยตี้ยังมีธนาคารและระบบการบริหารจัดการทรัพย์สมบัติอย่างสมัยปัจจุบัน ดังนั้นมูลนิธิจึงสร้างความมั่นใจ๋หื้อแก่ผู้ตี้จะนำทรัพย์ไปฝากไว้ หื้อความไว้วางใจ๋ว่า จักสามารถเก็บทรัพย์สมบัติของตนไว้ นำดอกผลมาใจ๊ต๋ามวัตถุประสงค์ นิธิ มูลนิธิ แล้วแต่ จึงจะดำรงอยู่และขยายกว้างออกไป กล่าวคือ เจริญก้าวหน้าด้วยเงินต้นพอกพูน อย่างกองทุนแม่ของแผ่นดิน กองทุน กข คจ เนาะ กองทุนอันนั้นอันนี้ตี้เฮาทำกั๋น บางทีบางครั้งในทางพระพุทธศาสนาก็กองทุนเผยแผ่ กองทุนวัดช่วยวัดเนี่ย เปิ้นก็มีหรอก ตี้พระเจ้าพระสงฆ์เปิ้นเก็บปัจจัยนิตยภัตกั๋นนี่นะ เมื่อกล่าวโดยภาพรวมแล้ว นิธิคือขุมทรัพย์นั้นมีอยู่สองประเภท ก็คือโภคะนิธิอย่างนึ่ง บุญญานิธิอย่างนึ่ง โภคะนิธิหมายถึงขุมทรัพย์คือโภคะ อันได้แก่ทรัพย์สมบัติทั้งตี้เป๋นอุปโภคและเครื่องบริโภค หรือของกิ๋นของใจ๊ต่างๆ ซึ่งเป๋นเครื่องอุดหนุนชีวิตหื้อดำรงอยู่ได้ ในสมัยโบราณโภคะบางอย่าง เช่นเงินทองเครื่องประดับ เป๋นต้น อยู่ในสภาพตี้เป๋นนิธิ คือถูกฝังหรือถูกเก็บซ่อนไว้มิดชิดจ๋นก๋ายเป๋นขุมทรัพย์มหาศาล ข้อนี้มีพระบาลีแสดงไว้ในนิธิกัณฑสูตร ความว่า นิธิง นิเทติ ปุริโส คัมภีเร อุทกันติเก เป๋นต้น ซึ่งมีเนื้อความว่า บุคคลผู้หวังขุมทรัพย์ไว้ในตี้ลึกถึงระดับน้ำ ด้วยตั้งใจ๋ว่าเมื่อมีความจ๋ำเป๋น ทรัพย์นี้จะเป๋นประโยชน์แก่เฮา ธรรมดาขุมทรัพย์ตี้เขาฝังไว้ในโลกก็เพื่อป้องกั๋นก๋านถูกริบหรือเป๋นของหลวงพ่อง ป้องกั๋นโจรผู้ร้ายปล้นพ่อง เอาไว้ใจ๊หนี้พ่อง เอาไว้ใจ๊ในเวลาเข้ายากหมากแปงพ่อง เอาไว้ในคราวเกิดภัยอันตรายพ่อง นิธิอย่างนึ่งก็คือบุญญานิธิ ได้แก่ขุมทรัพย์ตี้เกิดจากธรรมสมบัติ หรือคุณธรรมตี้เก็บรวบรวมปลูกฝังไว้ในต๋น อันเป๋นธรรมสมบัติดังกล่าวนั้นได้แก่ ตาน ศีล สัญญมะ และธรรมะ ข้อนี้ก็ต้องด้วยพระบาลีตี้กล่าวไว้ในนิธิกัณฑสูตรตี้กล่าวไว้เบื้องต้น ว่า ยัสสะ ทาเนนะ สีเลนะ เป๋นต้น ขุมทรัพย์คือบุญอันใดตี้จะเป๋นหญิงก็ต๋าม ชายก็ต๋าม ฝังไว้ดีแล้วด้วยทาน ด้วยศีล ด้วยสัญญมะ และด้วยธรรมะ ในเจดีย์ ในสงฆ์ ในบุคคล ในแขก ในป้อ ในแม่ หรือในพี่ชายก็ต๋ามที ดังนี้เป๋นต้น ในพระบาลีนี้มีความอธิบายว่า ตานหมายถึงก๋านหื้อและก๋านประพฤติธรรม ศีลหมายถึงก๋านบ่ล่วงละเมิดความผิดทางก๋ายและวาจา ได้แก่ศีล 5 ศีล 8 ศีล 10 และศีลในพระปาฏิโมกข์ทั้งมวล ส่วนสัญญมะนั้นหมายถึงความสำรวมระวังอินทรีย์ ต๋า หู จมูก เป๋นต้น รวมถึงก๋านสำรวมระวังมือ ระวังเท้า ระวังวาจา คือคำพูด โดยปริยายอย่างสูง สัญญมะนั้นหมายถึงก๋านระวังป้องกั๋นจิตบ่หื้อฟุ้งซ่านไปในอารมณ์ต่างๆ ซึ่งก็ได้แก่สมาธิพ่อง สำหรับธรรมะนั้นหมายถึงก๋านข่มกิเลส คือก๋านทำหื้อกิเลสสงบระงับ ซึ่งได้แก่ปัญญานั่นเอง เมื่อถือเอาใจ๋ความอย่างนี้ ย่อมได้สาระสำคัญว่าขุมทรัพย์คือบุญนั้นย่อมปลูกฝังสั่งสมหื้อพอกพูนได้ด้วยคุณธรรมสี่ประก๋าน ตาน ศีล สมาธิ และปัญญา ในนิฏฐิกัณฑสูตรนั่นเอง สมเด็จพระผู้มีพระภาคเจ้าได้ตรัสถึงความแตกต่างกั๋นแห่งโภคนิธิ เป๋นบุญญานิธิได้ชัดเจน ซึ่งมีประเด็นใจ๋ความโดยสรุปว่า โภคนิธิหรือทรัพย์สมบัติตี้ฝังไว้อย่างดีในดินหรือในตี้ลึก ถึงระดับน้ำเพื่อประโยชน์ในก๋านเก็บไว้เพื่อในยามจ๋ำเป๋น จักอำนวยประโยชน์ต๋ามตี้ต้องก๋านได้ทุกคราว ก็หาไม่ เพราะขุมทรัพย์นั้นเคลื่อนย้ายไปบ่อยู่ในตี้เดิมพ่อง เจ้าของลืมสถานตี้ฝังไว้พ่อง หมู่พวกนาค พวกยักษ์ลักไปเสียเอง พวกทายาทตี้บ่ถูกกั๋นลักขุดเอาไปเองก็ได้ แต่บุญญานิธินั้นบ่สามารถตี้จะเอาของกั๋นไปได้ คือปลูกฝังไว้ สะสมไว้ในต๋นนักขึ้น ด้วยก๋านหื้อตานพ่อง ฮักษาศีลพ่อง บำเพ็ญสมาธิ อบรมจิตภาวนาพ่อง เจริญปัญญาพ่อง จ๋นได้ดี มีพลังเป๋นบุญญานิธิแล้ว ใผๆ ก็ลักเอาไปบ่ได้ เป๋นของติดต๋ามผู้บำเพ็ญหื้อเป๋นไป ทุกภพทุกชาติ บรรดาสมบัติตี้บุคคลจะต้องละทิ้งไปสู่ปรโลกก็มีแต่บุญญานิธิ เปิ้นฮ้องว่าทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบายเกิดทุกไปหน้า อี้นะ ทั้งบุญนิธิก็เป๋นของสาธารณะทั่วไปแก่คนอื่น คือบ่ได้เป๋นสาธารณะแก่คนอื่น และสามารถหื้อสุขสมบัติตี้น่าปรารถนาได้ทุกอย่าง ทั้งมนุษย์สมบัติ เช่น ความมีรูปร่าง ผิวพรรณดี ความเป๋นใหญ่ ความเป๋นพระเจ้าแผ่นดิน รวมถึงความเป๋นพระเจ้าจักรพรรดิ ทั้งสวรรค์สมบัติ ความสุขอันเป๋นทิพย์ ตลอดถึงนิพพานสมบัติ คือปฏิสัมภิทา วิโมกข์ สาวกบารมีญาณ ปัจเจกโพธิญาณ และพุทธภูมิ บุญญานิธิมีผลมาก มีอานิสงส์มาก เป๋นไปเพื่อประโยชน์เกื้อกูลและความสุขมากเช่นนี้ เพราะเหตุนั้นสมเด็จพระบรมศาสดาจึงทรงจักจวนหื้อธีรชนผู้มีปัญญาตังหลายทำบุญญานิธิ ซึ่งบ่มีใผลักขโมยไปได้ และติดต๋ามต๋นไปได้ทุกหนแห่ง วิธีก๋านทำบุญญานิธิสี่ประก๋านนี้ จักแสดงกล่าวเฉพาะประก๋านแรก คือบุญญานิธิด้วยตานเฉพาะตี้หมายถึงก๋านหื้อพอเป๋นแนวตาง กล่าวคือตานคือก๋านหื้อตี้เฮาต้านตังหลายทำกั๋นมาเป๋นเวลาเมิน เป๋นอุบายวิธีถ่ายโอนโภคสมบัติตี้แยบยลลึกซึ้ง คือแตนตี้จะนำไปฝังหรือนำไปเก็บซ่อนไว้ซึ่งมีภัยอันตรายรอบด้าน ซึ่งอาจจะวิบัติสูญหายและบ่อาจนำติดตั๋วไปได้ ว่าจะในโลกนี้หรือโลกหน้า ทั้งจักบ่ติดต๋ามเจ้าของไปสู่ปรโลกเลย ท่านก็แนะนำหื้อถ่ายโอนเสีย โดยก๋านหื้อ โดยก๋านให้ด้วยวาจาบริจาค เพื่อจะหื้อ เมื่อหื้อ เมื่อบริจาคแล้ว โภคสมบัตินั้นก็จะกลายเป๋นบุญญานิธิไปโดยอัตโนมัติ เป๋นก๋านเปลี่ยนสภาพโภคะหื้อเป๋นบุญ คือเปลี่ยนโภคะนิธิหื้อเป๋นบุญญานิธิ เมื่อโภคะได้รับก๋านถ่ายโอนถ่ายทอดแล้ว ก็ถือว่าเป๋นส่วนนึ่งตี้จะกระทำบำเพ็ญหื้อเป๋นไป โภคะนั้นกลายเป๋นสิ่งตี้ติดต๋ามต๋นไปทุกหนทุกแห่ง ข้อนี้ท่านอุปมาเหมือนกับบ้านตี้ก่ำลังถูกไฟไหม้ เจ้าของบ้านขนสมบัติออกไปนักเต้าใด ก็จะได้กิ๋นได้ใจ๊สมบัตินั้นต่อไป ส่วนตี้ขนออกไปบ่ได้ก็จะมอดไหม้เป๋นเถ้าเป๋นถ่าน เพื่อประโยชน์อะหยังแถมตี้บ่ได้ ดังมีข้อความตี้ปรากฏเป๋นประจักษ์ในอาทิตตสูตร สังยุตตนิกาย สคาทวรรคว่า เมื่อ มื่อเรือนถูกไฟไหม้แล้ว เจ้าของเรือนขนเอาภาชนะใดออกไปได้ ภาชนะนั้นย่อมเป็นประโยชน์แก่เขา ส่วนสิ่งของที่มิได้ขนออกไปย่อมถูกไฟไหม้ ฉันใดสัตวโลก ผู้ถูกชราคือความแก่ มรณะคือความตาย เผาแล้วก็ฉันนั้น ควรนำโภคสมบัติไปด้วยการให้ทาน และสิ่งของที่ไม่ให้แล้ว ที่ให้ไปแล้วชื่อว่านำออกไปดีแล้ว สิ่งที่ไม่ไปแล้วนั้นย่อมมีความสุขเป๋นผล ส่วนสิ่งของตี้ยังบ่ได้หื้อย่อมไป ย่อมบ่เป๋นเหมือนเช่นนั้น คือโจรยังปล้นได้ ราชการยังริบได้ ไฟยังไหม้ได้ หรือยังสูญหายไปได้ บุคคลผู้จำจะต้องละร่างกาย พร้อมด้วยเครื่องอาศัยทั้งปวง ด้วยการตายจากกั๋นไป ผู้มีปัญญาหยั่งรู้ชัดดังนี้แล้ว ควรใช้สอยโภคสมบัติต๋ามนั้น ต๋ามเนื้อแห่งอาทิตตสูตรเนี้ย ย่อมหื้อข้อพึงสังเกตว่า คนแสวงหาสมบัติ ควรบริโภค ควรบริการจัดการโภคสมบัตินั้น ด้วยการบริโภคใจ๊สอย และหื้อตาน ทำเช่นนี้จึงจะเหมาะสมและถูกต้องต๋ามธรรม นอกจากนั้นในหลายพระสูตรแสดงเนื้อความว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสถึงการบริหารจัดการโภคสมบัติไว้ เป็นต้นว่า ใจ๊เลี้ยงตั๋วเก่า เลี้ยงป้อเลี้ยงแม่ เลี้ยงภรรยาบุตรธิดา เลี้ยงปริชน ครอบคนรอบข้างหื้อเป๋นสุข ใจ๊เลี้ยงเปื้อนฝูงหื้อเป๋นสุข ใจ๊บำบัดเป่าอันตราย เป๋นต้น สำหรับในอาทิตตสูตรนี้ แนะนำหื้อขนออกไปรวมก๋องกั๋นไว้ ใจ๊ผะสอยหลังสิ้นชีวิตหรือวายชนม์ แล้วด้วยก๋านหื้อบริจาคตาน โภคสมบัติตี้หื้อดีแล้วจักกลายเป๋นสมบัติทิพย์รอต้าเจ้าของอยู่ปรโลก เหมือนสมบัติตี้ขนออกจากบ้านตี้ก่ำลังถูกไฟไหม้ ไปก๋องรวมกั๋นไว้ข้างนอก รอ ข้างนอก ก็รอถ้าเจ้าของจะได้กิ๋นจะได้ใจ๊ต่อไป ตรงกั๋นข้ามหากมีโภคสมบัติแล้วบริโภคใจ๊สอยเฉพาะตั๋วและคนรอบข้าง บ่คำนึงเถิงก๋านเอื้อเฟื้อเผื่อแผ่คนอื่น บ่ใส่ใจ๋เถิงก๋านบริจาค เต๋มไปด้วยความตระหนัก ความตระหนี่ เสียดาย มุ่งแต่จะรวบรวมเก็บไว้ประก๋านเดียว บ่เกี่ยวข้องกับก๋านใฝ่ใจ๋ในเรื่องนี้ แต่บุญญานิธินี้ถือว่าเป๋นส่วนนึ่งตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องทำความเข้าใจ๋อย่างถูกต้องถ่องแท้ ก๋านหื้อก๋านบริจาคแม้ทรัพย์สมบัติจะพอกพูนจ๋นมีจ๋ำนวนนัก ก็อำนวยประโยชน์หื้อได้เฉพาะในชาตินี้เท่านั้น และได้ติดต๋ามเจ้าของไปเมื่อวายชนม์แล้วก็หาไม่ ทั้งนี้เพราะเจ้าของบ่ได้ขวนขวายขนออกไปก๋องรวมกั๋นไว้ล่วงหน้าเพื่อรอต้านไปเสพเสวยหื้อสุขหลังจากสิ้นชีวิตแล้ว เมื่อทราบชัดเถิงประโยชน์เช่นนี้ กั๋วตี้จะบ่มีอะหยังติดต๋ามต๋นไปในภพหน้า จาติหน้า ผู้มีปัญญาหันประจักษ์ตังหลายจึงได้ขวนขวายสั่งสมพอกพูนบุญญานิธิกั๋นด้วยก๋านหื้อตาน เสียสละทรัพย์ตี้ต๋นหามาได้ด้วยความขยันหมั่นเพียร ด้วยก๋ำลังแขน ด้วยหยาดเหงื่อแรงงาน เพื่อประโยชน์ เพื่อความสุขแก่ผู้อื่น เพื่ออนุเคราะห์แบ่งเบาทุกข์ของคนอื่น และเพื่อกำจัดมัจฉริยะความตระหนี่หันแก่ตั๋วเนาะ ความหันแก่ตั๋วเป๋นต้น คือโดยตี้สุดแม้ด้วยก๋านตั้งเป๋นก๋องบุญญานิธิต่างๆ ไว้ เขาเหล่านั้นจึงได้ประโยชน์ได้อานิสงส์จากก๋านหื้อตานของต๋นนั้น เช่น หื้อสุขทิพย์ หื้อสมบัติทิพย์ในสุคติสวรรค์ ได้มนุษย์สมบัติเป๋นเมื่อเกิดขึ้นมาในโลกนี้ คือก๋านได้เกิดในตระกูลตี้มั่งมี บ่เดือดร้อนด้วยทรัพย์สิน ทำมาหากิ๋นอะหยังก็ได้ผลเต๋มตี้ มีความอัตคัดขาดแคลน หรือตกตุ๊กข์ได้ยากด้วยประก๋านใดๆ แถมนัยยะนึ่ง ผู้ขาดปัญญาประจักษ์ บ่เจื้อเรื่องบุญเรื่องตานสนิทใจ๋ จึงมักตกอยู่ในอำนาจความตระหนี่ เสียดาย แม้ว่าพอตี้จะหื้อตานคนอื่น แบ่งปั๋นความสุขหื้อคนอื่นแล้ว พอตี้จะจ้วยเหลือเกื้อกูลคนอื่นได้ แต่นิ่งเฉยบ่สนใจ๋ จะหื้อตี้จะจ้วยเหลือคนใดใผคนนึ่ง ได้แก่ เก็บไว้เฉพาะส่วนตั๋วรอดคนรอบข้าง เสี้ยงจีวิตแล้วนอกจากจะต้องทิ้งสมบัติตี้หามาได้นั้นหื้อไว้ในโลกนี้ตึงมวล เมื่อเกิดมาในภพใหม่ก็จะขาดแคลนไปเสียทั้งหมด เป๋นคนตกยากมาแต่เกิด มาทำมาหากิ๋นอะหยังก็บ่ได้ผลเต๋มตี้ ตกอยู่ในตี้นั่งคนจนตลอดจีวิต ทั้งนี้ก็เพราะบ่มีอะหยังตี้จะอุปถัมภ์หื้อเกิดในตี้ใดๆ หรือหื้อสมบัติตี้ดีๆ เหมือนคนอื่น ด้วยบ่ได้ถ่ายโอน บ่ได้ถ่ายโอนโภคนิธิ เป๋นบุญนิธิไว้แต่หนหลัง เมื่อตั้งครั้งเกิดเป๋นมนุษย์ ปอตี้จะทำหื้อได้ ทำได้ แต่บ่ได้ทำไว้เป๋นประก๋านสำคัญ ก๋านบริจาคทรัพย์หื้อมูลนิธิต่างๆ ตี้เฮาทำกั๋นมาก็ถือว่าเป๋นก๋านสร้างขุมทรัพย์เอาไว้ในก๋านตี้จะดำเนินจีวิตของเฮาต้านตังหลาย บัณฑิตชนคนผู้มีอำนาจ มีประโยชน์แห่งมูลนิธิจึงได้จ้วยกั๋นขวนขวาย ถ่ายเทโอนโภคะเป๋นธนสมบัติตังต๋นไว้เป๋นก๋องทุน แก่มูลนิธิต่างๆ ตี้เปิ้นสร้างสาธารณประโยชน์ แก่หมู่แก่คณะ ตี้เปิ้นจะได้ใจ๊ในก๋านดำเนินจีวิตของผู้ตี้อยู่ร่วมงาน และหน่วยงานก็จะได้ก้านกุ่งรุ่งเรืองก้าวหน้า ไปต๋ามตี้เจ้าของทุนเปิ้นได้ตั้งเอาไว้ อันนี้ถือว่าเฮาต้านตังหลายได้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ ก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง ในฐานะตี้เฮาต้านตังหลายเป๋นพุทธศาสนิกชน ผลสำเร็จ ผลสำริดจะเกิดขึ้นก็เพราะว่าเฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไปอยู่แล้ว จึงนำมาสาธกยกหื้อญาติโยมได้ฟัง ญาติโยมสาธุชนตังหลาย มีภาษิตกล่าวว่า วิวาทัปปัตโต ทุติโย เกเนโก วิวัฑิสสติ ตัสสะ เต สัคคะกามัสสะ เอกัตตะมุปะโรจะตัง มีคนตี้สองอยู่ด้วยจึงทะเลาะกั๋นได้ อยู่คนเดียวจะทะเลาะกับใครเล่า ดังนั้นผู้ปรารถนาสวรรค์ในโลกนี้ จงพอใจ๋ตี้จะอยู่คนเดียวเต๊อะ ในหนังสือมหาชนกชาดก ขุททกนิกายชาดก เล่มตี้ 28 หน้าตี้ 129 เป๋นต้น นำมาเสนอหื้อญาติโยมสาธุชนได้ฟัง ทีนี้เมื่อเฮาเข้าใจ๋ในสิ่งต่างๆ เหล่านี้แล้ว ก็พยายามเดินทางชีวิตหื้อถูกต้อง บ่ผิดเพี้ยน บ่ผิดพลาด บ่คลาดเคลื่อนจากความเป๋นจริง บ่เต้าแต่นั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก๋านวงล้อแห่งธรรม ตี้เฮาต้านตังหลายเกิดคงจะได้ยินได้ฟัง วงล้อแห่งธรรมก็คืออะหยัง ก๋านตี้บุคคลจะได้ความเจริญ ความสุข และความสำเร็จ ในสิ่งตี้ปรารถนา ก็ย่อมมีเหตุปัจจัยหลายประก๋านตี้เข้ามาสนับสนุนจักนำหื้อเป๋นไป ใจ้ว่าอยู่ๆ ก็จะได้ อยู่ๆ ก็จะสำเร็จนะ ความเจริญ ความสำเร็จ ความต้องก๋านก็บ่ใจ้เกิดมีง่ายๆ เหตุปัจจัยตี้จักพาไปสู่ความสำเร็จนั้น ท่านเปรียบไว้เหมือนกับล้อของรถสี่ล้อ ตี้หมุนปาหื้อตั๋วรถเองไปสู่จุดหมายปลายทาง เช่น รถโดยสาร รวมทั้งสัมภาระบรรทุกไว้ ไปสู่จุดหมายปลายทางได้สะดวกรวดเร็วบ่ติดขัด หากจะเดินหรือไปแบกหามสัมภาระเอง แม้จะสามารถถึงจุดหมายปลายทางได้ก็จริง แต่ก็ต้องเหน็ดเหนื่อยมาก ต้องเสียเวลาและสิ้นเปลืองมาก บ่รวดเร็วทันใจ๋ เห เหมือนอย่างอาศัยเครื่องทุ่นแรง อย่างล้อรถพาไป ข้อนี้ฉันใด คนที่จะมีความสำเร็จสัมฤทธิ์ในการดำเนินชีวิตของเฮานั้นก็ย่อมจะมีลักษณะเหมือนล้อรถหมุนปาไปฉะนั้น เหตุปัจจัยดังกล่าวนี้มีที่สำคัญมีอยู่สี่ประการ หนึ่ง ถิ่นที่อยู่ สอง การคบหาสมาคม การวางตั๋ว สี่ บุญเก่า สี่ประการนี้เรียกว่าจักรธรรม ธรรมที่ทำหน้าที่เหมือนล้อรถแต่ละล้อ นำพาหื้อผู้พร้อม หื้อบรรลุจุดประสงค์และเป้าหมายปลายตาง เพื่อที่จะเจริญความสำเร็จที่ปรารถนาได้บ่ช้านัก สมด้วยพุทธพจน์ที่ปรากฏในจักกสูตร จตุกนิบาต อังคุตตรนิกาย ที่ได้ยกมาเป๋นนิเขปริยาย สังเขปไว้เบื้องต้นว่า จัตตารีมานิ ภิกขเว จักกานิ แปลว่า ภิกษุตังหลาย จักมีสี่ประการเหล่านี้ จักสี่ย่อมเป๋นไปแก่เทวดาและมนุษย์ตังหลาย ผู้ประกอบด้วยพร้อมแล้ว ซึ่งเทวดาและมนุษย์ผู้ประกอบด้วยแล้วย่อมถึงความเป๋นใหญ่ ถึงความไพบูลย์ในโภคะตังหลาย ต่อมาต่อก๋านบ่นานนัก จักสี่ประการมีอะหยังพ่อง หนึ่ง สัพปุริสูปสังเสวะ สัพปุริสูปฏิรูปเทสวาสะนะ ประการต้น ก๋านอยู่ในถิ่นที่เหมาะสมหรือในที่ควรเข้าไปอยู่อาศัย อันถิ่นที่เหมาะสมถึงระดับเป๋นปฏิรูปประเทศนั้นได้แก่ ถิ่นที่มีสัตบุรุษ คือคนที่มีศีลมีธรรม อาศัยอยู่ เป๋นแผ่นดินแห่งพุทธธรรม และผู้ปฏิบัติธรรม อบอวลไปด้วยกลิ่นอายแห่งสันติสุขและความเอื้อเฟื้อเผื่อแผ่ อดทนอดกลั้น นี้เป๋นอัตตสมบัติภายใน ส่วนที่แสดงออกหื้อหันกั๋นนั้น เจ้าผู้ที่ เจ้าอันมหาชีวิตหรือเจ้าผู้มีชีวิตตังหลาย เป๋นผู้อ่อนน้อมถ่อมต๋น บ่มีโอ้อวด แม้กระทั่งเจ้าพระคุณสมเด็จตังหลายก็เหมือนกั๋น บ่แสดงอาก๋านยกตนข่มท่าน ว่าด้วยก๋ายด้วยวาจาตี้มันบ่สร้างสรรค์ หื้อเกียรติคนอื่น เคารพในความคิดเห็นของคนอื่น มีอัธยาศัยเอื้อเฟื้อเผื่อแผ่ และมีน้ำใจ๋ต่อทุกคน ทำหื้อได้รับความรักจากผู้ใหญ่ ได้รับความเคารพยำเกรงจากผู้น้อย ทั้งเป๋นผู้มั่นคงในกตัญญูกตเวทิตาธรรมอย่างสูง โดยเฉพาะต่อพระพุทธอุปัชฌาย์ และผู้มีพระคุณทั้งหลายทั้งปวง แม้จะเป๋นฆราวาสจาวบ้าน ก็บ่ได้ลืมบุญคุณนะ หรือแม้แต่มีความฮู้สึกในบุญคุณและหาตางออกตอบสนองคุณบ่ได้ขาด รับสนองงานและปรนนิบัติใจ๊กับความเจริญรอยต๋ามสืบกั๋นมาเป๋นลำดับ เป๋นปฏิปทาของผู้ที่เป๋นผู้มีภาระหน้าตี้ ปฏิปทาเป๋นตี้น่ายกย่อง เพราะฉะนั้นก๋านตี้บุคคลได้รับความเจริญ ความสุข และความสำเร็จในสิ่งปรารถนา ย่อมมีเหตุปัจจัยหลายประก๋านสนับสนุน จักนำหื้อเป๋นไป ใช่ว่าอยู่เฉยๆ จะได้รับความเจริญต๋ามตี้เฮามีความปรารถนาได้ สิ่งต่างๆ เหล่านี้ถือว่าบ่วุ่นวาย บ่เบียดเบียนกั๋นนะ ทั้งเป๋นทำเลตี้เหมาะสมแก่ก๋านศึกษาหาความฮู้ ความเจริญ ความสุข ความเจริญ เหมาะแก่ก๋านประกอบอาชีพ เหมาะแก่ก๋านอยู่อาศัย ไปมาหาสู่กั๋นโดยสะดวก โดยมีสาธารณูปโภคครบครัน มีก๋านป้องกั๋นภัยอันตรายตี้ดีเป๋นต้น สถานตี้นี้เป๋นเช่นนี้จัดเป๋นปฏิรูปประเทศ อันผู้ใดในปฏิรูปประเทศนั้น เช่นนี้ย่อมมีตางเจริญ ความเจริญและความเสื่อม ในความสำเร็จและความผิดหวัง หื้อได้โดยบ่ยาก เพราะสถานตี้เช่นนั้น ย่อมทำหื้อมีโอกาสได้พบประคบคบหาผู้ดี และสามารถพัฒนาตนได้อย่างเต็มตี้ ถิ่นตี้อยู่จึงเป๋นจักรธรรมตี้พาหมุนไปสู่ความเป๋นใหญ่และภาวะและความเป๋นผู้ไพบูลย์ได้ดังนี้ สอง สัปปุริสูปัสสยะ ก็คือก๋านคบหาสมาคมกับคนดี ก๋านเข้าไปหา เข้าไปนั่งใก้ แม้แต่ก้างก๋ายบ่ดาย ย่อมรับกำแนะนำสั่งสอนของท่านด้วยน้ำใจ๋ ด้วยความตั้งใจ๋จริง กำหนดจดจ๋ำกำสอนไว้ทุกถ้อยกระทงความ ก๋านเจาะจงสังเกตกิริยาของท่าน เพื่อถือเป๋นแบบฉบับปฏิบัติงาน ก๋านคบหาสมาคมกับคนดีในลักษณะเช่นนี้ ย่อมเป๋นเหตุหื้อฮู้จักบาปบุญคุณโทษ ประโยชน์และบ่ใจ้ประโยชน์ หรือได้แง่คิดเตือนใจ๋ต่างๆ แล้วละวางสิ่งตี้เป๋นโต้ษ ประกอบด้วยสิ่งตี้เป๋นประโยชน์ และได้แบบอย่างตี้มีความดีงาม เป๋นแนวปฏิบัติสำหรับตนและผู้นำสังคมตังหลายต่างๆ และขอชอบแนะนำปริศนาคนตังข้างหื้อทำดี พูดดี คิดดี ปฏิบัติดีต๋ามเป๋นไปโดย ผู้ตี้เลือกเฟ้น และได้คบหาใก้ชิด และได้รับกำแนะนำสั่งสอน ตลอดเถิงได้หันตั๋วอย่างดีๆ จากคนอื่นตี้นำมาเป๋นคนตี้โชคดีในวาสนา มีวาสนา มีตางตี้จะพัฒนาตนเองหื้อเจริญรุ่งเรือง และได้รับความสำเร็จในชีวิตบ่ยาก คุณธรรมข้อนี้จึงเป๋นจักรธรรมตี้จ๋ำปรารถนาแถมประก๋านนึ่ง เป๋นข้อตี้สอง ข้อตี้สาม อัตตสัมมาปณิธินะ ก๋านตั้งตนไว้ชอบ ตั้งตนไว้ชอบนี้เป๋นจาใด ก็พึงฟังต่อไปว่า ก๋านวางตั๋วเหมาะสม เป๋นป้อตี้แต๊ เป๋นแม่ตี้ถูก เป๋นลูกตี้กตัญญูนะ เป๋นครูบาอาจ๋ารย์ตี้น่าเชิดชู เคารพนบนอบ ก๋านประพฤติปฏิบัติต๋ามกำแนะนำสั่งสอนของคนดีโตยกั๋น เว้นก๋านประพฤติชอบ เว้นชั่ว ประพฤติชอบ ประกอบจิตไว้ในตางตี้สมควร กล่าวคือประคับประคองตนหื้อห่างป๊นจากทุจริตอันบ่ต้องด้วยครรลองแห่งธรรม อันตั้งอยู่ในตี้สุจริตธรรมมั่นคง อันผู้ตี้จะตั้งตนไว้ชอบ วางตนไว้เหมาะสม โดยก๋านยึดธรรมะเป๋นแนวดำเนินชีวิต บ่ประมาทในก๋านระวังตั๋ว บ่หื้อผิดด้วยข้องแวะกับความชั่วความเลวทุกสิ่ง บ่ประมาทในก๋านละทิ้งความชั่วความเลวตี้เกยทำมา บ่ประมาทในก๋านสั่งสมอบรมบ่มเพาะดีงามหื้อเกิดขึ้นในตน และบ่ประมาทในก๋านประคับประคองฮักษาความดีงามตี้ทำไว้แล้ว ตลอดเถิงพอกพูนหื้อเพิ่มพูนทวีขึ้น บ่ประมาทเช่นนี้จื้อว่าตั้งตนไว้ชอบ ผู้ตั้งตนไว้ชอบนั้นย่อมคลาดแคล้วจากตุ๊กข์และภัยอันตราย อันเป๋นผลของทุจริต และย่อมได้รับประสบสุขอันเป๋นผลของสุจริตตี้ประพฤติมาดีแล้ว คุณธรรมข้อนี้จึงเป๋นจักรธรรมตี้นำไปสู่ความสำเร็จ ความเจริญ และความสมมุ่งมาดปรารถนาได้ ประก๋านสุดท้าย บุพเพกตปุญญาตา หมายถึงความมีบุญเก่าตี้เคยทำไว้แล้ว กล่าวคือ ความดีตี้เคยทำมาแต่อดีตพ่อง เคยทำมาตั้งแต่หนหลังในชาตินี้พ่อง จัดเป๋นบุญเก่าทั้งสิ้น อันบุญเก่านั้นย่อมมีพลังอำนาจ ทำหื้อผู้ตี้ทำก๋านสั่งสมไว้เป๋นคนพิเศษกว่าเป๋นคนธรรมดาทั่วไป เช่น ทำหื้อ เกิดมาสูงส่งหรือเจริญด้วยชาติตระกูลพ่อง ด้วยยศศักดิ์พ่อง ด้วยโภคสมบัติพ่อง ด้วยสติปัญญาพ่อง ด้วยรูปร่างหน้าต๋าพ่อง คนตี้มีบุญเก่าดีเรียกไว้ว่ามีบุญญาธิการ หรือมีบุญบารมี บุญบารมีดี เช่นเดียวกับการได้รับการเจริญและได้รับความเจริญและความสำเร็จได้ง่ายกว่าผู้อื่นที่ขาดทุนเก่ามาสนับสนุนส่งเสริม ผู้ขาดบุญเก่านั้น นอกจากจะต่ำต้อยด้อยกว่าชาติตระกูลเป็นต้นแล้ว ก็ยังทำมาหากิ๋นได้ยาก ตั้งตั๋วไว้ลำบากกว่าคนอื่นทั้งโลกทั่วไปโตย เพราะฉะนั้นการตี้คนเฮามีบุญบารมีเต้าตี้ทำได้นั้นจึงเป๋นจักรธรรมตี้หมุนปาไปสู่ความเจริญและความสำเร็จแถมประก๋านนึ่ง อันเนี้ยเป๋นส่วนนึ่ง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย จักรธรรมสี่ประก๋านนี้ เป๋นเหตุหื้อจะนำปัจจัยไปหมุนไปหื้อเถิงบรรลุเถิงฝั่งแห่งความเจริญและความสำเร็จสุข กล่าวคือความเป๋นใหญ่และความประยูรในโภคสมบัติตังหลาย ตี้ท่านตังหลายได้ยินได้ฟังแล้ว ก็ประก๋านต่อมาก็คือ หากว่าได้เกิดในสถานที่ที่ห่างไกลความเจริญ ที่ขาดแคลนทั้งคุณธรรมและวิชาการ เป๋นเหตุเป๋นปัจจัยหลักที่จะพัฒนาตนเองด้วยประการทั้งปวง ย่อมได้รับการอบรมบ่มเพาะพัฒนาตนหื้อเพิ่มขึ้น ในพื้นเพ เพื่อเพิ่มพื้นเพเดิมในที่นั้น ยากที่จะยกระดับหื้อก้าวหน้าเกินกว่าพื้นเพเดิม ถ้าหากว่าขยับขยายไปอยู่ในปฏิรูปประเทศอันสมควร เหมาะควรที่จะได้รับความพร้อมมูลด้วยเหตุปัจจัยและความเจริญก้าวหน้า ก็สามารถพัฒนาตนหื้อสูงส่งกว่าเถิงพื้นเพเดิมโดยบ่ยาก และความยากนั้นก็ทำหื้อการคบหาสมาคมกับคนที่พัฒนาตนเองหื้อสูงส่งด้วยพื้นเพได้มาคบหา และหากได้รับการคบหาสมาคมเป๋นคนดีแล้ว ได้ฟัง ได้ฮู้ ได้หัน และแต่ละสิ่งที่ดีที่เป็นประโยชน์ ก็จะยิ่งมีทางพัฒนาตนเองไปสู่สูงขึ้นไป ผู้ที่มีพื้นเพอยู่ในปฏิรูปประเทศแล้วเสียโดยหากบ่สนใจ๋คบหาสมาคมกับคนผู้ดีที่พัฒนาตนหื้อเจริญไปได้ เจริญบ่ได้ หื้ออยู่ในตี้ดีมีสุขและความปรารถนา และความราบรื่นในชีวิตบ่ขาดเป๋นได้ และก็เมื่อได้คบหากับคนหื้อเจริญ คนตี้ดีแล้วย่อมจะเป๋นดีนะ ประพฤติตนเป๋นคนดี โดยมาเชื่อฟังกำแนะกำนำ กำกล่าวกำสอนของบัณฑิตผู้รู้ ประกอบด้วยสุจริตธรรม ก็จะนำความเจริญก้าวหน้ามาสู่ครอบครัว มาสู่วัด มาสู่บ้าน มาสู่โรงเรียน ก็จะบ่ได้รับผลจากการคบหาสมาคมอย่างที่ควร หื้อกลายเป๋นทัพพีที่แม้จะคลุกอยู่กับแก๋ง แต่ก็บ่ฮู้รสแก๋งได้อย่างน่าเสียดาย บ่ควรเป๋น การที่จะได้โอกาสสะสม หรือได้โอกาสมาเกิดขึ้น หรือมาอยู่ในปฏิรูปประเทศ คือประเทศที่สมควรแล้ว ก็ถือว่าญาติโยมสาธุชนได้กระทำบำเพ็ญหื้อเป๋นไป ช่วยเหลือกั๋น ประคับประคองกั๋น แบ่งปันน้ำใจ๋ซึ่งกั๋นและกั๋นเนี่ย ตลอดถึงประเทศชาติพระศาสนา ย่อมต้องการบุญเก่ากุศลเดิมตี้เฮาต้านตังหลายได้ทำกั๋นมา ก็คือตานชำระความโลภ ศีลคือก๋านชำระความโกรธ จิตตภาวนาคือก๋านบำ เจริญจิตภาวนา และมีความรู้ความสามารถ และความขยันหมั่นเพียรหื้อ ทำหื้อเป๋นปัจจุบันอย่างเดียว ไหนเลยจะได้รับความไพบูลย์โดยง่าย กว่าจะได้สิ่งตี้ อะหยังเป๋นอะหยังสักอย่างก็ย่อมลำบากนะ ลำบากและแทบเลือดต๋าแทบกระเด็น เหมือนคนตี้บ่เกยเป๋นก๋านเป๋นงานจ้าง บ่เป๋นงานช่าง เช่น ช่างไม้หรือช่างปูนมาก่อน ก็เมื่อต้องก๋านทำงานก่อสร้างเข้า ไหนเลยจะทำงานได้ดี และสู้ช่วงตี้ฝึก หรือฝึกปรือในเชิงก๋านช่างมาจ้วยกั๋น จ้วยมาซ้ำซองของเก่าแล้ว ช่วงตี้เขาสะสมฝึกฝนเก็บเอาคะแนนหรือเก็บเอาผลงาน ทำงานได้รวดเร็วและต้องได้รับค่าตอบแทนและความเป๋นอยู่ ความก้าวหน้าสูงกว่านั้นก็จักเป๋นธรรมสี่ประก๋าน จึงต้องนำมาอาศัยกั๋นและกั๋น สัมพันธ์กั๋นดังพรรณนามาเป๋นแต่ต้น เมื่อสำเร็จเป๋นประโยชน์ด้วยดี เหมือนล้อรถทั้งสี่ล้อนะ ตี้วิ่งประสานกั๋นไปกั๋นมานะ จึงจะนำปาหื้อเถิงจุดหมายปลายตางสำเร็จสัมฤทธิ์ได้ ด้วยเหตุนี้แล ผู้หวังความเจริญ ความเสื่อม หรือความสุขในชีวิต พึงขวนขวาย ดิ้นรนผลักดันตนหื้อมีโอกาสได้อยู่ในปฏิรูปประเทศ คือประเทศอันสมควร และถัดต่อมาก็คือ ก๋านตี้ศึกษาอยู่ภายในสถานที่สามารถเล่าเรียนเขียนอ่านได้ ต้องก๋านมาหาโภคทรัพย์ ก็ไปอยู่ในสถานที่เป๋นตี้ทำเลทำมาหากิ๋นได้สะดวก ต้องก๋านคบหาสมาคมกับคนผู้ใดฝ่ายผู้นึ่ง อยู่ในสภาพที่สงบสงัดห่างจากไก๋จากคนและความพลุกพล่านเป๋นต้น ในขณะเดียวกั๋นก็พึงคบค้าสมาคมกับคนดี มีหลักเกณฑ์ หลักแก๋น หลักก๋าน หลักเกณฑ์ หลักแหล่ง หลักธรรม เช่น ต้องศึกษาหื้อ ก็ไปอยู่ในสถานที่สามารถเล่าเรียนเขียนได้ง่าย ต้องก๋านคบได้โภคทรัพย์ก็บ่ฮู้ในสถานที่นี้เป๋นก๋านทำลาย ทำมาหากิ๋นได้สะดวกหรือไม่ แล้วพอตี้จะเป๋นแนวตางในก๋านดำเนินชีวิตหื้อเกิดได้ และพอตี้จะเป๋นแบบอย่างได้ แล้วหมั่นไปหาสู่ หมั่นเข้าไปนั่งใก้ดังฟังธรรม จดจ๋ำปฏิบัติต๋าม นำหื้อคิดพิจารณา ก็สมคุณสมก้าตี้เฮาต้านตังหลาย ได้สร้างเสริมเพิ่มเติม อบรมตนตั๋วของเฮาต้านตังหลายได้ดำเนินชีวิตมาโดยถูกต้องถ่องแท้ จุดมุ่งหมายปลายตางโดยบ่ชักช้า อย่ามัวรอแต่โชคชะต๋า บ่ไขว่คว้าหาโอกาส สร้างอัตล้อธรรมไว้รองรับตั๋วเองหื้อพร้อมไว้ ไหนเลยจักบ่สมปรารถนาดังใจ๋หวังเป๋นต้น มีแต่จักล้าหลังบ่ทันคนอื่น จักธรรมทั้งสี่ประก๋านตี้ได้อธิบายมานี้ ก็สมควรแก่เวลาตี้ญาติโยมได้ยินได้ฟังมาแล้ว ธรรมะอันเป๋นกำสอนในตางพระพุทธศาสนา ได้สาธกได้ยกเอาสิ่งละอันพันละน้อย หื้อญาติโยมตี้อยู่ตางบ้านได้ยินได้ฟังกั๋นแล้ว ก็จะได้นำปาญาติโยมเข้าสู่ช่วงแห่งช่วงตี้สามเนาะ จะได้ปากั๋นสวดมนต์ไหว้พระ อธิษฐานจิต บำเพ็ญจิตภาวนา หยาดน้ำเมียดหมายตานเป๋นกัลปนาแก่คณะญาติ ตะกี้ช่วงแรกก็เตสนาธรรมเรื่องเปตพีเตสน์ธรรมไปแล้ว จะได้นำปากั๋นสวดมนต์ไหว้พระก่อนเนาะ ญาติโยมสาธุชนอยู่ตางบ้านโทรมาก็ได้เนอะ อ้าว เจริญปอนน้องเบี้ยว ฟังอยู่นะครับอาจารย์ อ๋อ นึกว่าหลับละกั๋นเลย โอ้ หลับเนี่ยแหละ นะ สวดมนต์แล้ว แล้วก็นอนเลยนะ ผมหลับเด็ก ผมหลับ 5 ทุ่ม อ๋อ ตอนนี้ ฟังอาจารย์อยู่ แล้วก็ฟังธรรมะ คือฟังพระครูอาทรต่อ เนี่ยครับ หลวงพ่อต่อ 4 ทุ่มถึง 5 ทุ่มเนาะ แม่น ฟังพระครูอาทรจบก็สวดมนต์ไหว้พระแผ่เมตตานั่งสมาธิแล้วก็ จบข่าวเข้านอนเลย ครับ ผมก็ฟังคลื่น 104 เนี่ย เปิ้นก็ถ่าย เปิ้นก็ฟังแหละ เปิ้นก็ฟัง เปิ้นก็ถ่ายธรรมะ อย่างอื่นฟังก็ฟังไปเด้อเปิ้นนะ ฟังตุ๊ลุงทอง เปิ้นก็ตื่นมาตั้งแต่ตี 1 ก็ลุกสวดมนต์ไปเปิ้น ฟังตุ๊ลุงทอง อย่างนี้ บ่ได้ง่อมเนาะ บ่ได้ง่อมแล้วเนาะ ไม่ง่อม มีธรรมะ มีใจ๋ ฮะ อาจ๋ารย์ว่านั่นน่ะ จะทำอย่างนั้น เฮาก็ต้องทำดีทำอย่างไว้ก่อนเนี่ยนะ ครับ อันนี้ก็คือกำลังใจอาจ๋ารย์พระมหาด้วยนะครับผม เหมือนกั๋นเนาะ บ่ได้ไปแต่ว่าได้ฟังถ่ายทอดแล้วก็ได้ไหว้พระโตยเน่อ ครับผม โมทนาโตย อนุโมทนาบุญกับท่านโตยเน่อ ขอท่านมีสุขภาพแข็งแรงนะครับเนาะ ครับ เหมือนกั๋น ครับ กราบไหว้สาครับท่าน เจริญปอน น้องเบี้ยวพิการสายตา แม่ครูเหรียญทอง เจ้า ไหว้สาเจ้า มาแล้วนะเจ้า ฟังอยู่เจ้า แล้วละกะ แล้วละกะ เดี๋ยวไปตักบาตรเป๋นผู้ต๋อย ครับ เป๋นแต่กู้เตื้อนี่ กู้เตื้อนี่เป๋นประจ๋ำแล้วเนาะ อันนี้ค่อยช่วยก็มี เจ้า ถามหมอ ได้ฟังเป๋นตาผีนะ อ๋อ เป๋นต๋อนหัวค่ำนั่นมันก็จะเป๋นตาผีอะ สองรอบ อ๋อ เจ้า เจ้า ได้ฟังแล้วเนาะ เจ้า เจ้า สาธุเจ้า โมทนา แม่ครูเหรียญทอง เอา เจริญพรแม่ โทรมาใหม่เน่อ สายมันซ้อนกั๋น เลยตกไปเลย 0861875325 โยมแม่สันข้าวแคบก๋าง สันกำแพง โทรมาใหม่เน่อ เวลาแถม 5 นาที โทรเข้ามาเน่อ ก็เดี๋ยวจะได้ปากั๋นไหว้พระสวดมนต์ เจริญพุทธมนต์ ก่อนตี้จะเข้าสู่นิทราประจ๋ำค่ำคืนนี้ บางท่านก็ยังจะฟังหลวงป้อพระครูอาทรต่อเน่อ เพราะฉะนั้นวันนี้อยู่จุดไหนม่วงใดโทรเข้ามาเน่อ เจริญพร เจริญพร เจ้า เออ แม่โทรฟังอยู่เน่อ ฟังเข้าใจ๋ดีเนาะ เจ้า แต่คืนนี้ฟังถ่ายทอดเนาะ เจ้า ชัดเจน ฟังกู้ยกเลยอะ อันเข้าใจ๋ดี เป๋นก๋ำลังใจ๋ท่าน ว่าบ่ได้มาเนาะ เจ้า บ่ได้มา ย้ายเรื่องหลานนะเจ้า เอาลูก เอาหลานมาเลี้ยงต่อแถมเนาะ เจ้า อดเอาเถอะ เขาเข้าเฮียนแล้ว ยายก็จะได้ไปก่อน ยายใค่หันวัด บ้านจันทร์ค่ำอะ ยายเกยหันกำเตื้อ มาพระบาทตากผ้าถูกก็อยู่ใก้กั๋นเนี่ย เออ ก็แต่ว่าพระบาทตากผ้าเกยไป ไปบ่อย เจ้า เจ้า หื้อก๋ำลังใจ๋แม่เน่อ เจ้า เจริญพร แม่น้อย แม่บ้านโยมแม่บ้านสันข้าวแคบก๋าง ซอยสันกำแพงเน่อ เอาละ โทรเข้ามาเน่อ แถม 3 นาที ญาติโยม 0861875325 0861875325 3 นาทีสุดท้ายก่อนจะได้เข้าสู่ช่วงแห่งสวดมนต์ไหว้พระ เจริญปอน พี่น้องนันทารามสารภี ไหว้สาเจ้า แต่ว่าฟังจัดเมื่อฟังได้เมินอยู่เนาะ เจ้า ฟังอยู่ เออ ฟังอันท่านตี้ไหนเปิ้นเทศน์อะ นั่งใค่หัวคนเดียวอะ ตี้เปิ้นนั่งภาวนาได้สตางค์ 2,000 นั่นแหละ อ๋อ ท่านพระครูวัดพันแหวน อ๋อ นั่งภาวนาได้สตางค์ 2,000 เนี่ย เปิ้นอยู่เปื้อนเปิ้นเนี่ย เขาเลยไปกั๋นแต๊เนาะ เจ้า บ่ได้ไปสักกำบุญบ่ดี เจ้า เดี๋ยวมีแหมรอบ หลายรอบอยู่ เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า เจริญปอน โยมป้อแม่ริมแฟนพันธุ์แท้ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ฟังตั้งแต่ต้นมาเนาะ โอ้ ฟังตั้งแต่ต้นเลยครับเนาะ โอ้ ม่วนขนาดเลยครับ เทศนาเปตภีนะ ครับ โอ้ วันพูกก็ไปวัดนั่นแหละครับ ครับ เหมือนกั๋น ตั้งเทศน์ก็เนี่ย เขาจะมาวัดนี่แหละ เนี่ย ครับ วัดแม่ริมเปิ้นก็เทศน์มหาชาติแล้วครับเนาะ ช่วงเดือน 12 เป็งเนาะ ครับ ก็เดี๋ยวไปวัดกันแล้วครับ ครับ ช่วงงานของวัด วันนี้เริ่มวันนี้ก่ะ เริ่มวันนี้ครับ มันยังแควนมันใจ๋ก๋างชุมชนได้ ครับ โมทนาเน่อ ผมมาให้กำลังใจท่านนะครับ โมทนา ป้อ นมัสการครับ เจริญปอน ป้อแม่ ป้อแฟนพันธุ์แท้ สามอำเภอแม่ริมเนาะ เอาละเนาะ ญาติโยมสาธุชน เสร็จจากก๋านฮับสายช่วงตี้สองเรียบร้อย ก็จะได้นำปาว่าญาติโยมสาธุชนไหว้พระเนาะ ไหว้พระสวดมนต์ ต๋ามสมควรแก่เวลา เข้าสู่นิทรา ขอหื้อหลับเป๋นสุข ตื่นเป๋นสุข วันพูกก็สะดุ้งตื่นมืนต๋า ยกแข้งยกขา มืนหูมืนต๋า หัวซ้ายหัวขวา แกว่งหัวซ้าย แกว่งหัวขวา เพดานบ่หมุน เตียงบ่หมุน พื้นเพดานบ่หมุน แสดงว่าวันนี้เรามีพลัง ต๋า หู จมูก ลิ้น กาย ใจ๋ เดินไปตางหน้านะ ยืนเดินนั่งนอน กิ๋นดื่ม ทำพูดคิด สุขกั๋นทั่วไป ตั้งอกตั้งใจ๋ไหว้พระสวดมนต์พร้อมๆ กั๋นเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตะโร วันทามิ กราบ คุณูปการโร วันทามิ กราบ เรียบร้อยก็ว่าอันสวดมนต์พร้อมๆ กั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะภะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ทำวัตรพระเน่อ โย สันนิสิโน วะระโพธิมูเล มารัง สะเสนัง มะหันติ วิชะโย สัมโพธิมาคัญฉิง อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง เยจะ พุทธา อะตีตา จะ เยจะ พุทธา อะนาคะตา ปัจจุปันนา จะ เย พุทธา อะหัง วันทามิ สัพพะทา เยจะ วันทามิ สัพพะทา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ พุทโธ ภะคะวะติ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ อัฏฐังคิโก อริยปัตโต จะนานัง โมกขะปะเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกะโร ปะณีโต นิยานิโก ตัง ปะนะมามิ ธัมมัง เยจะ ธัมมา ตีตา จะ เยจะ ธัมมา อนาคตา ปัจจุปันนา จะ เย ธัมมา หัง วันทามิ สัพพะทา เย สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหีติ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต จะยะมังคะลัง เอเตนะ สัจจะวัจเจนะ สัพเพ มารา ปะรายันตุ สุสังโฆ วิสุทโธ วะระทักขิณะโย สันตินทริโย สัพพะมาระปะหิโน คุเณหิ เนเกหิ สามิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ เยจะ สังฆา อตีตา จะ เยจะ สังฆา อนาคตา ปัจจุปันนา จะ เย สังฆา อะหัง วันทามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ โน จะยะมังคะลัง เยวะมะตัง ตะนะมัสสะนะยะนะมัสสะมาโน รัตนัตตะยัง เอตัสสะ อานุภาเวนะ รัตนัตตะยัง ปุญญาภิสันตัง วิปุลัง อะระทัง ตัสสานุภาเวนะ หะตันตะราโย เยจะ พุทธา อตีตา จะ เยจะ พุทธา อนาคตา ปัจจุปันนา จะ เย พุทธา อะหัง วันทามิ สัพพะทา เยจะ ธัมมา อตีตา จะ เยจะ ธัมมา อนาคตา ปัจจุปันนา จะ เย ธัมมา อะหัง วันทามิ สัพพะทา เยจะ สังฆา อตีตา เยจะ สังฆา อตีตา จะ เยจะ สังฆา อนาคตา ปัจจุปันนา จะ เย สังฆา วันทามิ สัพพะทา เยจะ ปะทา อตีตา จะ เยจะ ปะทา อนาคตา ปัจจุปันนา จะ เย ปะทา อะหัง วันทามิ สัพพะทา เยจะ ธาตุ อตีตา จะ เยจะ ธาตุ อนาคตา ปัจจุปันนา จะ เย ธาตุ อะหัง วันทามิ สัพพะทา เยจะ ธูปา อตีตา จะ เยจะ ธูปา อนาคตา ปัจจุปันนา จะ เย ธูปา อะหัง วันทามิ สัพพะทา เยจะ โพธิง อตีตา จะ เยจะ โพธิง อนาคตา ปัจจุปันนา จะ เย โพธิง อะหัง วันทามิ สัพพะทา เยจะ รัตนะปัลลังกัง อตีตา จะ เยจะ รัตนะปัลลังกัง อนาคตา ปัจจุปันนา จะ เย รัตนะปัลลังกัง อะหัง วันทามิ สัพพะทา เยจะ ปิมปา อตีตา จะ เยจะ ปิมปา อนาคตา ปัจจุปันนา จะ เย ปิมปา อะหัง วันทามิ สัพพะทา เยจะ โมลี อตีตา จะ เยจะ โมลี อนาคตา ปัจจุปันนา จะ เย โมลี อะหัง วันทามิ สัพพะทา เยจะ เกสา อตีตา จะ เยจะ เกสา อนาคตา ปัจจุปันนา จะ เย เกสา อะหัง วันทามิ สัพพะทา เยจะ ทันตา อตีตา จะ เยจะ ทันตา อนาคตา ปัจจุปันนา จะ เย ทันตา อะหัง วันทามิ สัพพะทา เยจะ จุฬามณี อตีตา จะ เยจะ จุฬามณี อนาคตา ปัจจุปันนา จะ เย จุฬามณี อะหัง วันทามิ สัพพะทา เยจะ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวา Na labhantatthe padakkhiṇe, te atthaladdhā sukhitā viruḷhā buddhasāsane, arogā sukhitā hotha saha sabbehi ñātibhi. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ, pariḷāhūpasamanaṃ dhammatejena sotthinā, nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ, hitaṃ devamanussānaṃ buddhatejena sotthinā, nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ, pariḷāhūpasamanaṃ dhammatejena sotthinā, nassantupaddavā sabbe rogā vūpasamentu te. ไหว้คุณหลวงเน่อ Sādhu sādhu sādhu, ahaṃ vandāmi sabbadā. ข้าพเจ้าขอกราบไหว้สาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า บัดนี้ผู้ข้าตังหลาย มีมือ 10 นิ้วนบน้อมไหว้ ต่างไหว้ตางดอกไม้และธูปเตียน จะขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่ก้ำขวา Dvādasa mātāpuṇṇaṃ. อาราธนาคุณพระแม่ 12 จุ่งมาอยู่ก้ำซ้าย คุณพระพุทธเจ้า 50 คุณพระแม่โพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพังก๋ายาแห่งข้าพเจ้า ตึงญิงตึงจาย พุทธเจ้า 56 จุ่งมากำแปงแก้วแวดล้อมฮักษา ตึงเมื่อวันเมื่อคืน เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เมื่อเคี้ยวเมื่อกิ๋น พระธรรมอาราธนาพระธรรมเจ้า 38 วัดแวดฮักษาต๋นตั๋วแห่งข้าพเจ้า ธัมโมธัมมัสกำจัดออกไป สารพัดศัตรู อย่าเข้ามาใก้สังฆมณฑลแห่งนี้ อาราธนาคุณพระสังฆเจ้า 14 จุ่งมาคลี่เจยบานเป๋นกำแพงแก้วจั๊นแก้วเจ็ดจั๊น ฮักษาต๋นตั๋วแห่งเฮา อันเป๋นลูกศิษย์พระพุทธเจ้าไปใจ๋ใจ๋ คุณอาจ๋ารย์ 10 คุณ อาการะ 32 อัฏฐสะ ข้าพเจ้าอาราธนาคุณพระธรรมกรรมฐานเจ้า 18 จุ่งมาเป๋นกำแพงทิพย์มนต์ คุณยันต์คุ้มครองฮักษาต๋นตั๋วแห่งข้าพเจ้า จะได้คลาด จะได้คลา คุณแม่ธรณี คุณแม่คงคา 12 คุณพ่อแม่ธรณี 21 คุณลมเจ็ด คุณไฟหก คุณธาตุตังสี่ ดินน้ำลมไฟ ดินน้ำลมไฟ คุณไฟน้ำลมมี นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะทิฏฐัง หุรู หุรู สวาหายะ อาราธนาคุณอากาศ 10 คุณอาการะ 21 คุณอักขระ 33 คุณทินิสิงเห อัศวาส ปัสสาวาส คุณศีลห้า คุณศีลแปด คุณศีล 10 คุณศีล 227 ปัญญาญาณ โสตา กาติกา อนาคา อรหันตา มรรคสี่ ผละสี่ นิพพานหนึ่ง เป๋นเก๊า พระพุทธเจ้ามีเป๋นเก๊า หันมาตั้งเป๋นปริยัติธรรม เป๋นสุข คุณตาน คุณศีล คุณเนกขัมมะ คุณปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตะ สมาธิ สา บารมี สัมปันโน พุทโธ อนันตาธิคุณโน วัตโส ภะคะวา อิติปิ รัตนาคุณนะ พระอภิธรรมาเจ็ดกัมภีร์ สังวิทาภุกะยะพะ รัตนาคุณพระนิกายตังห้า ทีมะสังอังคุ รัตนาคุณพระวินัยห้า คืออาปามะจุปะ อาปามะจุปะ คุณพระศาสดาตังแปด คือ อะจินวา อะสากะยะ รัตนาคุณ อาราธนาคุณอัฏฐาจายะ ปามามะจุปะ กะสะมะนุตุ จงเป๋นคาถาดาบสะหลีกั๋นไป เตียมกล้า คมวัดวาด เหมันตา รัตนา อยู่มาคุณก้ำซ้ายก้ำขวา หื้ออยู่ดีมีสุข อายุมั่นขวัญยืน จุอย่างจุประก๋าน อย่าได้คลาด อย่าได้คลา จงมาปิดทวารตังเก้า จักเล่าพระคาถาว่า อสังวิสุโล ปุสะภุพะ นะปิตะทวารัง ติสมิท พุทธอารันตมิตตะทวะ ตึทวารตังเก้า จักเล่าพระคาถาว่า พุทโธ จะ มัชฌิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตเร โมคคัลลาโน จะ อานันโท ปัจฉิเมวะ จะ โกณฑัญโญ ปัพพโต ภาเค พายัพเพ จะ ควัมปติ อุบาลี หรติฐาเน อาคะเนเย จะ กัสสโป ราหุโล เจวะ อิสาเน สัพเพ เต พุทธมังคลา โย ยัตวา ปูจิโต โหติ นิดทุกโข นิรุปัททโว มหาเตโจ นะ ลมโมทลายก๋ำจัดออกไป หื้อข้าพเจ้าอยู่สุขสบาย เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เมื่อเกี้ยวเมื่อกิ๋นไป ใจ้ใจ้นั้นจุ่งจักมี ไหว้คุณพระแม่ธรณี ถือว่าเฮาต้านตังหลาย เป๋นก๋านอู้กั๋นไปใจ้ใจ้ว่า สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแพร่ตังผืน ฐานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ใต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ฟันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มารผีสางภัยเปรตทุกทวีปภพตี้พร่างพรายหนี นางธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้าง แตกตี้ฟองระนองระเนื้อ ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้ สัตตันพระพุทธังเฮย จุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ธาตุจ๊างฮ้ายคาย ขจังงาซับดินพ่นน้ำนาที ลงพัดผายขอจ๊างพายฮักตบเต้าพญามารฮ้องเอาเอาปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมปานอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั้น แสนวา ลูกฝืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมาจักใก้ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกเถิง เกินเถิงคุณพ่อคุณแม่ คุณพระมา คุณพ่อคุณแม่ ครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลาเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี คุณพระแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลัง ยังตนตั๋วแห่งผู้ข้าตั้งแต่ทีฆาการะยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ อายุวัณโณ สุขัง พลัง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย บัดนี้เฮาได้สวดมนต์ไหว้พระสัจจะอธิษฐาน ต๋ามสมควรแก่ท่านตังหลายได้ร่วมกระทำบำเพ็ญกั๋นมา ต่อไปนี้ก็หยาดน้ำเมียดหมายตานเน่อ พลโต ดูราหมู่เจ้าเฮา สุนันตุ จงฟังยังกัมมัง อันว่ากรรมอันใด กุสลัง อันเป๋นกุศล กิญจิ แม้นน้อยนึ่ง กัตตพัง อันกระตำ สัพเพหิ อันเฮาตังหลายกระตัง ได้กระตำแล้ว เย เตวา อันว่าเตวดาตังหลายฝูงใด อัสมิง ฐาเน อธิกาตา อันมาเถิงในตี้บ้าน จองหอเฮือนตี้อยู่ตี้อาศัย อนุโมทันตุ จงอนุโมทนา ปุญญัง ซึ่งบุญ กะตัง อันเฮาต้านตังหลายหากได้กระตำแล้วนั้น สัพเพ สัตตานัง อันว่าสัตว์ตังหลายมวลหมู่ สุขี อัตตานัง ปริหะรันตุ จงฮักษาต๋นอยู่เป๋นสุข สะทา ในกาละทุกเมื่อ ทีฆายุกา จงมีอายุยืนยาว โหตุ จงมี มาตาปิตะโร อันว่าป้อแม่ สุขิตา จงเป๋นสุข ทุกขาปะมุญจันตุ จงป๊นจากตุ๊กข์ โหตุ จงมี สัพเพ ญาตกา อันว่าญาติตังหลาย สุขิตา จงเป๋นสุข ทุกขาปะมุญจันตุ จงป๊นจากตุ๊กข์ โหตุ จงมี สัพเพ อัญญาตกา อันว่าคนตังหลายฝูงบ่ใจ้ญาติ สุขิตา จงอยู่เป๋นสุข ทุกขะ ปะมุญจันตุ จงป๊นจากตุ๊กข์โศกโรคภัย โหตุ จงมี สัพเพ ปิสาจะ อันว่าผีปีศาจตังหลาย สัพเพ ยักขา อันว่ายักษ์ตังหลาย สัพเพ เปตา อันว่าเปรตตังหลาย สุขิตา จงเป๋นสุข ทุกขะ ปะมุญจันตุ จงป๊นจากตุ๊กข์ โหตุ จงมี สัพเพ นักขัตตา อันว่านักขัตตฤกษ์ตังหลาย สุขิตา จงเป๋นสุข ทุกขะ ปะมุญจันตุ จงป๊นจากตุ๊กข์ โหตุ จงมี สัพเพ เตวา อันว่าเตวดาตังหลาย สุขิตา จงเป๋นสุข ทุกขา ปะมุญจันตุ จงป๊นจากตุ๊กข์ โหตุ จงมี สัพเพ อาจาริยุปัชฌายา อันว่าอุปัชฌาย์อาจ๋ารย์ตังหลาย สุขิตา จงเป๋นสุข ทุกขา ปะมุญจันตุ จงป๊นจากตุ๊กข์ จากโศก จากโรค จากภัย โหตุ จงมี สัพพะสัมปัตติโย อันว่าสัมปัตติตังหลายตังมวล สมิญจันตุ จงสมฤทธีโวแก่ต้านตังหลายแด่เตอ ทุกขปัตตา จะ นิทุกขา ภยปัตตา จะ นิภยา โสกปัตตา จะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวตา จะ อัมเหหิ สัมปะตัง ปุญญะสัมปะตัง เป เตวานุโมทันตุ สัพพะสัมปัตติสิทธิยา ทานัง ทะทันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภาวนาภิรตา โหนตุ คัจฉันตุ เทวตา คตา สัพเพ พุทธา ปะระปัตตา ปัจเจกานัญจะ ยัง พลัง อรหันตานัญจะ เตเจนะ รักขัง พันธามิ สัพพะโส ยัง ปุญญัง อันว่าบุญอันใด อัมหากัง แห่งผู้ข้าตังหลาย กัตวา อันใดกระทำบำเพ็ญกั๋นแล้ว อานะมะยังวา โดยอันใดหื้อตานก็ดี สีละมะยังวา อันใดฮักษาศีลก็ดี ภาวนามะยังวา โดยอันใดจ๋ำเริญภาวนาก็ดี นิพพานะปัจจโย ขอจุ่งหื้อเป๋นปัจจัยค้ำจูหื้อผู้ข้าตังหลาย พลันไปฮอดแก่พระนิพพาน อาสวักขยัง อันเสี้ยงไปแห่งกิเลสธรรมตังหลาย โหตุ จงมี โน แก่ผู้ข้าตังหลาย นิจจัง เตี้ยงแต๊แด่เตอ ตั้งใจ๋ฮับปอนเน่อ เอวัง โหนตุ สัมปะติจฉามิ อิทัง โน มะตุ ปุพพาราชะ ทานัง สัมมาปะฏิปัตติ ทานัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คโต นิพพานะปัจจโย โหตุ โน นิจจัง ดีและ อัจจะ ในวันนี้ก็หากเป๋นวันดี ดีถี่อันวิเศษ เหตุว่าเจ้าศรัทธาทายกทายิกา อุปาสกะอุปาสิกาตังสี่ทิศ หมายมีเตวะ อันมีผู้มีจิตใจ๋ใสศรัทธา ฮับเป๋นเจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรม มีป้ออ้าย แม่แก้วลูน บ้านสันโป่ง แม่ริม โยมปี้เจียงใหม่ ร้านรักษัต ณ ประดิษฐ์ ณ เลิก ปากั๋นสนงคงขวาย และญาติโยมตังหลายปากั๋นเป๋นเจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรม เปตภี อุทิศเป๋นยัญญวิธี หื้อดวงจิตวิญญาณ ป้อแม่สัมพันธ์กัลยาณมิตร ผู้มีจิตอันเป๋นกุศล ได้ล้มหายต๋ายจาก ได้พลัดพรากจากเมืองคน เอาตั๋วเอาต๋น ไปสู่ปรโลกไปนา หนีบ่สั่งนั่งบ่ลา ต้านเจ้าเหล่านั้นล้มหายต๋ายจาก ได้พลัดพรากจากมนุษย์เมืองคน ละเหเววนอยู่ไก๋อยู่ไก๋ ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น เป๋นเมาวินบ้าใบ้ ขึ้นเหนือล่องใต้ ด้วยอานิสังสผล บุญญาราศีอย่างนี้ ไปรอดเมื่อเจ๊าเมื่อขวายเมื่องาย ก๋ายเป๋นนัตถิวิปาโก อโหสิกรรม จะได้เป๋นนิวรธรรมกรรมอันแก่นกล้า จุ่งกลับก๋ายเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่ง หื้อญาติโยมสาธุชนผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า อยู่สุขสบายละ เมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเคี้ยว เมื่อกิ๋น อย่าได้คลาด อย่าได้กา หิปันมาหาปันใด ขึ้นเหนือล่องใต้ ประสบความสำเร็จในหน้าตี้ก๋านงาน อย่าได้ติด อย่าได้ขัด อย่าได้มีอุปัทวะกังวล มาเกิ้ง มาบัง มาขวาง มากั้น บ่หื้อสำเร็จดั่งเจโตปณิธาน ขอหื้อรุ่งเรืองรุ่งโรจน์ ดูตั้งกิ๋น ดูตั้งใจ๊ ดูตั้งไหว้เตตาน เหลือกิ๋นเหลือจ่าย เหลือเล่าเตตานไป ใจ๋ใจ๋นั้นจุ่งจักมี โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตนะ ปูจา จักกตา หุลาลา พลัญจะ ภิกขู นะ มนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อนาปะกันติ จะยะภะวัง จะยะสุภะมังคะลัง จะยะโสตถี ภะวันตุ โว พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ โอเมเหติตาปะตะกะติตะติเหวะเววะวิรุญญะกะรุกะยะ ติรุวิติรุวิวะเตวะเต โอมคะคะคะนุนานานินินุนุนินินานา ตุปะตุปะปะปะ โอเมเตวะเตนิรุตตะปาลุปิสาตะลุนิวาจะโลเต ปะกะปะกะมุเหวะนานายมะกุมภะ โอมสวาหายแก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา วินาสสันตุ สะทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง